ได้มาปะมาปบกั๋นแถมวันนึ่ง มีบุญมาหันตะวันกั๋นแถมวันนึ่งเนาะ ยินดีต้อนฮับเข้าสู่รุ่งอรุณของวันใหม่ วันตี้ 9 เน่อ ศรัทธาญาติโยมตังหลาย พร่ำว่าเป๋นวันเดือนแฮม 4 ค่ำแล้วกั๋นเนาะ เดือนแฮม 4 ค่ำแล้ว เข้าวรรษา 3 เดือนแป๊บเดียวได้นะ คันผ่านไปสักสองศีลสามศีลนี่ก็เดี๋ยวก็ศีล ก็เดี๋ยวก็ศีล ปอลืมคิงกำเดียว เฮ้อ จะเถิงวันศีลแถมแล้ว มันโวยนะ 3 เดือนนี่ก็ 60 วันนะกั๋นเนาะ ฮะ เออ ไปใจ๋จะได้ 90 วันนึ่งกะ 3 3 9 เนาะ อ้าว มาปบมาปะกั๋นแล้ว ศรัทธาญาติโยมบางคนก็ตื่นจื้นขึ้นมาแล้วนะ ตั้งแต่ตี 1 ตี 2 บางต้านบางคนก็ยังอยู่ในห้วงแห่งความนิทรา ก่ำลังหลับฝันอยู่เป๋นตี้ดีเน่อ พักผ่อนสายต๋าเป๋นก๋านพักผ่อนตี้ดีตี้สุดเนาะ ใผตื่นมาก็ฟังไป ใผโหมก็ฟัง ใผบ่โหมก็บ่เป๋นหยังเนาะ ก็ตุ๊ลุงก็มาดำเนินรายก๋านต๋ามหน้าตี้ ธรรมะคือหน้าตี้ ต๋อนนี้ไปเปื้อบ่หื้อเป๋นก๋านเสียเวลา ก่อนตี้เฮาจะมาตักตวายสถานีตี้เปิ้นมีบุญคุณกับหมู่เฮาเจ้าข้าตังหลาย เฮามาไหว้พระเหียก่อนเน่อโลงเน่อ โลงบางเขาตื่นแล้วกา โลงบางโลงโอนเขา แม่บุญพิน เออ เข้าเฝ้าพระเจ้าตวยกั๋นตึงโลงตึงหลายอ้อ ก๋านไหว้พระสวดมนต์นี่เป๋นก๋านดีตี้สุดเน่อ ศรัทธาญาติโยมตังหลาย มีอานิสงส์สักวันก่อน จะเอาอานิสงส์ในก๋านทำวัตรสวดมนต์มาอู้มาเอิ้นหื้อกับศรัทธาได้ฟังเนาะ ไหว้พระเกินเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale, aparājitapallaṅke sīse paṭhavipokkhare abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā padakkhiṇāni katvāna labhantatthe padakkhiṇe. Sabbītiyo vivajjantu sabbarogo vinassatu mā te bhavatvantarāyo sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino cattāro dhammā vaḍḍhanti āyu vaṇṇo sukhaṃ balaṃ. เอาแล้วบ่ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นโหปิ๊นเก๊าในก๋านสวดมนต์ไหว้พระกั๋นไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษาครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้าเนาะ อยู่กับวัดกับวา อยู่ก้ำจูปู๋จาวรพุทธศาสนาไปเหิงเมินนานสืบศาสนากั๋นไปใจ๋ๆ เป๋นเนื้อนาบุญศรัทธาได้กราบได้ไหว้เนาะ ยึดเหนี่ยวจิตใจ๋ โผดเมตต๋าปาลุ่มเปิ้นมีตังบ้านมีงานก็ไป สงเคราะห์อนุเคราะห์กั๋นไป วัดมีงานศรัทธาก็มา โอ้ ปี๋นี้นี่ต๋ามตี้มาสังเกตเน่อ ศรัทธาญาติโยมตังหลาย เข้าวัสสา ศีลแล้วเนี่ยนะ ศรัทธาวัด ศีลแหลกนี่นะ คนมานักขนาดเน่อ โอ้ ลุ่นศาลา ลุ่นวิหาร ได้เอาสาดแดงมาปูตังลุ่มตังลางแถมนะ เปิ้นถ้าตะกั้นกั๋นมานะ เพราะว่ายามเมื่อเดือนเมษาสงกรานต์ปี๋ใหม่ก็บ่ได้เข้าวัดกั๋นนี่นะ แล้วก็บ่ใจ้กามีตี้นี่ตี้เดียวนะ หลายๆ วัดเหมือนกั๋นหมด ตุ๊ลุงหันในเฟซในไลน์ ครูบาอาจ๋ารย์ก็บอก โอ้ คนล้นหลามเน่อ มาวัดปี๋นี้นะ สวนกระแสว่ะ ยุคนี้สมัยนี้เนาะ เขาอยากหมากแปง คนเข้าวัดกั๋นหลาย บ่ว่าจะเป๋นวัยรุ่นก็มีเน่อ ศรัทธาเน่อ ต๋ามตี้ตุ๊ลุงมาสังเกตนะ เปิ้นก็มาตานโก๊ะเข้ากั๋น อย่างตี้วัดพระธาตุดอยน้อยเนี่ย ตุ๊ลุงนี่จะบ่ได้ปันปอนเลยนะ ตุ๊ลุงก็จะนั่งอยู่ตี้ศาลาก็กล่าวเคิงหั้นนะ ใผจะทำบุญ ไปตานโก๊ะเข้าไปตี้กุฏิหลวงป้อ เอากั๋นปิ้นยกปิ้นยกเนาะ เพราะว่ากุฏิเปิ้นก็หลังน้อย อายุ วัณโณ สุขัง พลัง ก็สามเณรก็ขูนออกมาอีกกำนึ่ง หมู่เข้าหมู่ออกอันนี้ไหน ก็เป๋นตี้น่าอนุโมทนา แต่ละวัดแต่ละวาเปิ้นถ่ายเฟซถ่ายไลน์ อุ้ย เปิ้นเข้าแถวยายกั๋น สุดนั่นน่ะ สองแถวก็มีศรัทธา ตุ๊เจ้ามีกี่ตุ๊น มีสองตุ๊นว่ะ สนธิก๋ำลังเฮามันหน้อยไปนะ ศรัทธาญาติโยมตังหลาย แต่บางวัดนี่มีศรัทธาตั้ง 300 200 มีตุ๊เจ้าไอ้สองสามก้อ สองสามตุ๊นนี่มันก็บ่ค่อยสมดุลกั๋นแหละเนาะ อย่างตี้วัดพระธาตุดอยน้อย ศรัทธาตึงหมดตึงเสี้ยงนะ ศรัทธา มี 100 นึ่งลู่ขึ้นลู่ลงเน่อวะ ธรรมปะหลงลัดนะ มี 100 หลังคาเฮือนนี่ลู่ขึ้นลู่ลง แล้วก็บ้านห่างเน่อ ศรัทธาโดยทั่วไปเปิ้นก็ฮับจ้างอ่างบ่ายนะ บ้านนอกบ้านนาเหมือนกั๋นนะ ศรัทธา แต่เปิ้นก็เข้าวัดเข้าวากั๋นเนี่ยนะ แล้วก็อันนี้ยังแควนหน้อย ตุ๊เจ้ามีหกตุ๊น มีหกก้อหกตุ๊น เณรมี 11 ตุ๊นก็ปอดีอยู่ ดูตางใจ๋ แล้วก็ขะโยมโคงเนาะ ไอ้น้อยนั้นมันก็สิกห้ำตำผ้าไป ก็ยังไปเข้าโฮงเฮนจอมตองวิทย์เนี่ยก็ การวิทยาลัย วิทยาลัยการอาชีพจอมตอง ก็เอารถเครื่องในก๋านก็วิ่งเจ้าเตยก็หาก้า เกือก้าวิทย์ก็หื้อมันนะ ลุงไปซื้อตังลุ่มปุ้นเนี่ยก่ะนะ โอ้ ก็คนนักคนหลายศรัทธา พระสงฆ์องค์นายเฮาใค่หน่อยไป หน่อยไปก็อนุรักษ์ฮักษาไว้ดีๆ เน่อ ของมันเข็มไป เข็มไป เฮาก็จะไปละไปลืมตางวัดตางวา แต่ว่าฟังอาจ๋ารย์พระครูสุเมธเขาเปิ้นอู้เกี่ยวกับเรื่องว่า ขาดก๋านเยี่ยมเยียน ตางพระสงฆ์ พระภิกษุสงฆ์องค์สามเณรก็ไปวัดไปวาเนาะ ก็ขอเป๋นก๋ำลังใจ๋หื้อกับศรัทธาญาติโยมตังหลายตวยเนาะ บางคนนั้นก็บ่ได้ไปวัดไปวา ตุ๊ลุงเอ๋ย เย้อเยี่ยมได้ไป ก็เจ็บป่วยเมื่อยไข้ เป๋นโรคไข้ ติดเต๊งติดตั๋ง แต่ไปก็กึ๊ดอยากก่อมเป๋นหยังเน่อลุงเน่อ เอาน้ำธรรมกำสอนเนี่ยนะ เอาวิทยุเป๋นกู่ เปิ้นตึงปั๋นศีลปั๋นปอนเน่อลุงเนาะ เอาวัด เอาบ้านเป๋นวัดกั๋นไป ก็ฟังกั๋นไป น้ำธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า มีนักมีหลายนะ 84,000 พระธรรมขันธ์ สาธุเจ้าเปิ้นก็มีหลายก้อหลายตุน ไหลไปตางใดก็จับ ไหลไปใดก็จับเอ้ยนะ ของธรรมะของพระพุทธเจ้า อยู่ในเครื่องอะ อยู่ในวิทยุน่ะ บางวัด บางตุนเปิ้นก็จัดสด อย่างตุ๊ลุงแบบนี้จัดสดเน่อ เป๋นรายก๋านแรกตี้ว่าจัดสดนะ คือว่าเปิดรายก๋านมาเนาะ เจ้าเฮาฟังธรรม ฟังธรรมของครูบา หรือว่าตุ๊ลุงทองนะ พระครูโสภณบุญญาภรณ์ เป๋นอมตะกำสอนเน่อ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ฟังอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ เปิ้นได้เปิดไว้เนาะ ว่าไปว่ามาบ่จะลืมหน่อย เดี๋ยวก่อน เดี๋ยวก่อน บ่จะลืมเอิ้นเอ่ย สถานีวิทยุมันอู้ติดพันแต๊ สุมาเน่อ ขอบคุณตางสถานีวิทยุตี้เปิ้นมีบุญคุณแก่หูเฮาเนาะ ถ้าเปิ้นเปิดเมื่อใดเปิ้นก็ได้บุญเมื่ออั้นเนาะ เฮาก็ได้ฟังเมื่ออั้นเนาะ อ้าว สถานีแรกก็แม่เบสใหญ่เน่อ แม่ข่ายใหญ่เฮา ซึ่งเป๋นสถานีใหญ่เฮาก็คือสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์เนาะ วัดฝายหินเน่อ เจียงใหม่ อาจ๋ารย์โดยเมตตาบารมีธรรม อาจ๋ารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ นี่ท่านเปิ้นก็เป๋นเก๊าเป๋นกั๋น เป๋น ผอ. ใจ๋ใส่ดูแลนะ ตื่นเจ๊า หลับเจ๊า ตื่นเจ๊านะ เปิ้นก็มาเปิดสวดมนต์นะ แล้วก็เปิดตุ๊ลุงทอง จบตุ๊ลุงทองแล้วเปิ้นก็ขางเอาเพลงเก่า อมตะแห่งความหลังนิรันดร์กาลเนาะ เพลงเก่าๆ เอามาหื้อคนเฒ่าฟัง สมัยอี่ป้อหลวง อี่แม่หลวงเป๋นบ่าวเป๋นสาว ฟังย้อนยุคอี้นะ ตุ๊ลุงก็สรรหาเอาเลิกเอามานะ เพลงเก่าแห่งความหลัง เพลงดังในอดีตเนาะ ฟังกั๋นไป สถานีวิทยุคณะสงฆ์อำเภอฝาง โดยมีเมตตาบารมีธรรมพระเดชพระคุณหลวงป้อท่านพระครูสุจิตตานุรักษ์ ด็อกเตอร์ ซึ่งเปิ้นเป๋นเจ้าคณะอำเภอฝางเนาะ FM 100.25 เมกะเฮิรตซ์เนาะ ตั้งอยู่ ณ ตี้วัดพระบาทอุดม น้ำบ่อซาววาเนาะ สำนักวิปัสสนา ซึ่งก็เมตตาบารมีธรรมอาจ๋ารย์ตุ๊ปี๋เจริญ โชติธัมโม วัดสันโค้งนะ เปิ้นก็บ่ลดละ บ่ถอดธุระ ก็ยังควบคุมเสียงออนไลน์ไป เสียงดังฟังชัด ตุ๊ลุงลองเข้าไปใจ๋ผ่อละ ฟังตางแอปอ่องอ้อนี่นะ ชัดเจนจะดีอะนะ โอ้ ขอบคุณตุ๊ปี๋เลินเน่อ หื้อปี้น้องตางเมืองฝาง แม่อาย ไชยปราการ ฟังกั๋น ครอบคลุมกั๋นหมดอะ ครอบคลุมกั๋น บึดก็โทรมาเน่อ บึดก็โทรมา ป้อน้อยบุญปันเขา ตุ๊ปี๋จ๋าน้อยเขา แม่จงดี แม่ปานีเขาเนี่ย ศรัทธา วิทยุแถมคืนนึ่งก็ยังมีแถมอยู่เน่อ ศรัทธาเน่อ เดี๋ยวตุ๊ลุงปีนมาแถมอย่างนึ่ง สถานีวิทยุ 104.50 อันนี้ฝายหินแล้ว สถานีวิทยุเก่า 89 บ้านทุ่งเรดิโอเนี่ย เปิ้นจะออกตอนแลงตวยเนาะ ของป้อดมนะ สันป่าตอง ป้ออุดม พุทธวงศ์เน่อ สถานีวิทยุ 98.75 คลื่นธรรมะเพื่อชุมชนวัดห้วยตองสักเน่อ ตำบลโขงเป๊า อำเภอจอมตอง จังหวัดเจียงใหม่ ซึ่งได้รับเมตต๋าจากต้านอาจ๋ารย์พระครูวาปีวรมานิต เจ้าอาวาสเปิ้นก็ควบคุมดูแลหื้ออยู่นะ ส่งกระแสกระจายเสียงหื้อศรัทธาสายใต้ได้ยินได้ฟังกั๋น ฟังกั๋นเต็มตี้ แล้วก็ศรัทธา สถานีตี้เปิ้นออกตั้งแต่ตี 3 จ๋นเถิง 7 โมงนะ ก็ได้รับความอนุเคราะห์จาก 103.50 นะ ก็คือแดนดินถิ่นล้านนา โดยเมตตาบารมี โดยอาจ๋ารย์ ต้านรุจิสมบัติ เงาคำ เจ้าของสถานีเนาะ เปิ้นหันความสำคัญในก๋านเผยแผ่ธรรม ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง คันเฮาไปตางคันคองนี่นะ เลยวัดน้ำบ่อหลวงไปสักหน้อย หันเสาเกิ๊กดึ๊กหั้นน่ะ เออ นั่นน่ะ แม่นเนาะนะ แดนดินถิ่นล้านนาเนาะ โอ้ ส่งกระแสเสียงไปไก๋เน่อ แผวๆ ปู้นน่ะ ไปแผวหลายดอยขุนตาลปู้นน่ะ ไปตางแม่ฟองเขาบ่ได้ยินหมดน่ะ แล้วก็สถานีวัดปุณณมนต์เสียงธรรม 106.25 ก็จากอำเภอแม่แจ่ม โดยเมตตาบารมีธรรมอาจ๋ารย์อุทัย เปิ้นว่ามีสองอุทัย ดับเบิลอุทัย อุทัยน้อย อุทัยใหญ่ จื้อเปิ้นเหมือนกั๋นนะ ศรัทธา เปิ้นก็ควบคุมดูแลเนาะ ขอบคุณเน่อ ตุ๊ปี้เน่อ เปิ้นก็ส่งกระแสเสียงสัญญาณไปตั้งแต่ตี 3 ไปเนาะ ตี 3 ไป ขอบคุณเน่อ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เฮา เจ้าคณะอำเภอแม่แจ่ม เจ้าวัดวัดบุปผารามนะ ตำบลช่างเคิ่ง อำเภอแม่แจ่ม แล้วก็ขอบคุณทุกสถานีตี้เปิ้นฟังระบบออนไลน์ก็ดี ระบบอินเทอร์เน็ตก็ดี ตางแอปตางไลน์ก็ดี ก็ขอขอบคุณตางคลื่นสีขาวตวยทุกท่าน เอิ้นเอ่ยไปแล้วเนาะ สถานีวิทยุต่างๆ ก็ขอขอบคุณมา ณ โอกาสตี้นี้ตวยเน่อ ศรัทธาญาติโยมตังหลาย ฟังกั๋นไป ตุ๊ลุงก็จะมาเข้ารายก๋านอู้เอิ้นหื้อกับศรัทธาญาติโยมตังหลายไปเนาะ ฟังกั๋นไป เปิ้นตื่นเจ๊าเปิ้นก็ฟังกั๋นไปนะ วันนี้ก็จะมีข่าวสารงานบุญเล็กๆ น้อยๆ มีหลาย แล้วก็ก้อยอู้กั๋นตังชั่วโมงหลังก็แล้วกั๋นเนาะ เฮามาปบมาปะกั๋นตะคืนแล้วมาฟังในเฟซในไลน์ เปิ้นก็บอกว่าคนเฮาเนี่ยเกิดมาปุ๊บ มันจะมีบ้านสามหลังวะ เฮือนสามหลัง บ้านสามหลัง มีหยังพ่อง บ้านแรกอยู่ตี้ไหน บ้านตี้สองอยู่ตี้ไหน บ้านตี้สามอยู่ตี้ไหน เป๋นเกร็ดความฮู้นะโยมเนาะ อันนี้โยมเปิ้นได้เล่าหื้อฟัง ตุ๊เลยก็เลยจดจ๋ำ คูพักลักจ๋ำ บ้านหลังแรกของเฮาก็คือ อุทร คือต๊องแม่เฮาเนี่ยนะ เฮามาปฏิสนธิอยู่ในครรภ์ในต๊องของแม่ อันนี้แหละบ้านแรกนะ บ้านหลังแรกนะ เฮาอยู่หั้นได้ 6 7 เดือน 8 เดือน ศรัทธา อันนั้นน่ะเป๋นตี้อยู่ เป๋นบ้านหลังแรกเฮา แม่จะกิ๋นเผ็ดก็กั๋วลูกเผ็ดตวย แม่จะกิ๋นเก็มก็กั๋วลูกเก็มตวย ฟูมฟักฮักอยู่ว่าน่ะนะ ก็จะเตียวจะย่างจะนั่งจะนอนก็ โอ้ เปิ้นก็กั๋ว ไปตาวพ่องก้ามหยังก้านะ อันนี้ก็คือบ้านหลังแรก บ้านหลังแรกก็คือต๊องแม่เฮาเนี่ยนะ เฮามาปฏิสนธิอยู่ตี้บ้านหลังแรกก็คือต๊องแม่เฮา บ้านตี้สองลอตี้ไหน เกิดมาปุ๊บเฮาสู่โลกใบใหญ่ โลกเฮาเนี่ยนะ คือภายนอกก็คือโลกอันกว้างใหญ่เนี่ย คือบ้านหลังตี้สองเนาะ บ้านหลังตี้สองนี่กว้างใหญ่ไพศาลเน่อ ศรัทธาญาติโยมตังหลาย โลกของเฮานี่นะ เปิ้นว่ามีน้ำสามส่วน มีดินส่วนเดียวอะ ดู โอ้ ก็ถ้าเต๊ะ เฮาผ่อแผนตี้โลกอะ ศรัทธา แผนตี้โลกนี่ เฮาผ่อนี่ อันเขียวๆ เนี่ยเป๋นน้ำทะเล แผ่นดินมีหน่อยเดียว ศรัทธา แผ่นดินมีหน่อยเดียวก็ยังแบ่งกั๋นเป๋นทวีปมันนะ เป๋นซีก เป๋นซีกเนี่ย เป๋นประเทศ ประเทศเนี่ย โอ้ มีนกตั๋วนึ่งอะ มันบินสูงขนาดไหนฮู้ มันหันน่ะดินอยู่หั้นหน่อยเดียวอะ บ่ตะจุ๋มแล้วนะ บินลงไปแล้วแต่ไปอยู่ แต่ไปหุ้มมันจุ๋มน้ำไว้ลอยวะ แล้วมันบินลงมาก็หุ้มขะเยาะขะเยาะ มันจะดันแผ่นดินนี่มันจุ๋มอะดู เอี้ยนะ มันมองใบมันเตียนนี่วะ มันอยู่สูงอะเนาะ ผ่อแผ่นดินมองใบมันเตียนนี่วะ ดู ฉะนั้นก็โลกของเฮาเนี่ย โลกใบตี้สอง ต๊องตี้สองก็คือโลกใบใหญ่ คือโลกอันกว้างใหญ่ตี้เฮาทำมาหากิ๋นนะ ทำมาหากิ๋นกั๋นตึงมื้อตึงวันเนี่ยนะ อย่างบ่ขาดสาย ทำมาหากิ๋นกั๋นไปใจ้ๆ เกิดมาปุ๊บเฮาต้องดิ้นรนละ เหมือนนกเหมือนก๋า ต้องหิหามาได้ เกิดมาบนก๋องดิน กิ๋นอยู่บนก๋องอาหาร ทำงานอยู่ก๋องเงิน เดินบนก๋องทราย ต๋ายบนก๋องฟอนน่ะเนาะ นอนบนก๋องไฟ สุดท้ายเหลือแต่ก๋องขี้เถ้า จะไปก็แต่ก๋องบุญเต้าอั้นเน่อ ก๋องบุญก๋องกุศลน่ะนะโยมเน่อ เฮาก็ทำบุญไป ฉะนั้นก็บ้านสุดท้ายนี่นะศรัทธา บ้านหลังสุดท้ายคือบ้านเก่าเฮานั่นเอง บ้านหลังสุดท้ายก็คือบ้านหลังเก่าของเฮาคือสุสานป่าจ๊า เดินไปสู่เมรุเหมือนกั๋นหมดอะนะ เมรุหรือว่าเมรุเนี่ยนะ โดนเผาเหมือนกั๋นหมด ว่าเปิ้นว่าโต ศรัทธาญาติโยม ตี้บ้านหลังสุดท้าย บ้านละศาลาหลังสุดท้ายคือสุสานป่าจ๊า ป่าจ๊าก็คือเป๋นตี้เผาผีจี่กระดูกเนี่ย ศรัทธา คนตี้หมดลมหายใจ๋แล้วเนาะ สุดท้ายของมนุษย์ก็คือความต๋ายนะ ป่าเอ๋ยป่าช้า เป๋นศาลาหลังสุดท้ายของชายหญิง มีอำนาจชาติยศปรากฏยิ่ง นอนตายนิ่งให้เขาเผาเท่าเทียมกัน เมื่อไม่ตายต่างมุ่งหมายกายของข้า เพราะตัณหาพาความคิดให้ผิดผัน ในที่สุดหยุดแค่ตายเหมือนเหมือนกัน อย่าหุนหันดันดื้อถือดีเอ่ย นี่ คนเฮานี่ยามเมื่อต๋ายนี่แบ่งจั้นวรรณะกั๋น คนตุ๊กข์ คนจ๋น คนรวย คนมีความฮู้ คนไร้ก๋านศึกษาเนี่ย มันจะแบ่งกั๋นเนาะ ก็แต๊กั๋นเนาะ คนตี้บ่ได้เฮียนหนังสือก็ไร้ก๋านศึกษาอะเนาะ อย่างตุ๊ลุงเขาเนี่ย จบ ป.4 ไม่มีเส้นนะ เพราะฉะนั้นเนี่ย ญาติโยมตังหลาย เฮาจะไปกั๋วเน่อ ความต๋ายมันจะมีเหมือนกั๋นหมด เปิ้นก็ต๋าย เฮาก็ต๋าย เกิดมาเต้าใดก็ต๋ายเต้าอั้น แน่ จะไปกั๋วกั๋น จงยอมรับ นึกเถิงความต๋ายอันจะมาหาตั๋ว เรียกว่ามรณสติ กำสอนนะ กึ๊ดว่าเฮาจะต้องต๋าย วันนั้นจะต้องมาเฮาสักวันนะ แต่ว่าเดี๋ยวนี้ปัจจุบันเฮายังอยู่ อยู่ทำความดีกั๋นต่อไป ไปกั๋วมันจะเนาะ อย่างเปิ้นว่านะ ยานี่มันกั๋วเจ๊กนะ ปุตโตเจ๊กนี่ผลิตยามาหมดอะ ผลิตยามาขาย ขายอัน ขายยานะ ยานี่มันกั๋วเจ๊ก เหล็กนี่กั๋วฝรั่งแถมแล้ว ฝรั่งนี่นะ มันผลิตเหล็กออกมาเนี่ย แป๋งเฮือบินก็ได้ดู ฝรั่งนี่ ยานี่กั๋วเจ๊ก เหล็กนี่กั๋วฝรั่ง สตางค์ขึ้นกั๋วคนไทย ปุตโตคนไทยจ่ายดีล้ำ โอ้ มือถือรุ่นใหม่มาแล้ว เอาจ่าย เนี่ย อันเก่าก็เอาไปเถินเอา อย่า คนไทยเฮานี่จ่ายเงินเก่งนะ ศรัทธา อดออมเน่อ ศรัทธาญาติโยมตังหลาย มีสลึงพึงบรรจบให้ครบบาท อย่าให้ขาดสิ่งของต้องประสงค์ มีน้อยจ่ายน้อยค่อยบรรจง อย่าจ่ายลงให้มากจะยากนาน นี่ ประหยัดมัธยัสถ์เน่อ เพราะว่าเงินคำกำแก้วหายเข็ม เงินทองมันอยู่ตี้ยาก ฮากไม้มันอยู่ตี้แข็ง อันนี้เป๋นคติธรรมของอาจ๋ารย์ต้านพระมหาธีรพันธ์ ธีรกิติ ปท.9 เจ้าอาวาสวัดตุ้นผึ้งหนองล่องเน่อ เปิ้นอู้ตุ๊ลุงบ่อยๆ นี่ ตุ๊ลุง ฮากไม้มันอยู่ตี้ยาก เปิ้นว่าเงินคำมันหายาก ฮากไม้มันอยู่ตี้แข็ง ก็แน่แต๊กั๋นเนาะ เอ้า มีความฮู้ก็บกดินสินต่อไปได้นี่ไหน ฮับจ้างอั้งบายกั๋นไปใจ้ๆ นี่ ศรัทธาญาติโยมตังหลาย เงินคำกำแก้วมันมีอำนาจนะ เงินทอง เงินคำกำแก้วนี่มีอำนาจแต๊ๆ เปิ้นว่าจะหื้อ สตางค์มันตกใส่หญ้า ใส่ดินก็ดินอ้า ตกใส่หญ้าก็หญ้าต๋าย อี้ว่า ถ้าตกใส่งัวใส่ควายก็ก๋ายเป๋นลาภ ตกใส่บาปก็เป๋นบุญ ตกเมื่อลุนก็มาก่อน เนี่ย เปิ้นว่าปื้นโต๊ะ ปื้นโต๊ะ หลวงเอ้ย หลวงโอน หลับแล้วก้า ปื้นโต๊ะ ปื้นโต๊ะ มันมีก๋านคอร์รัปชันกั๋นนะ ศรัทธาญาติโยมตังหลายเนาะ อันนี้ก็เกร็ดเล็กเกร็ดน้อย เอามาอู้มาจ๋าศรัทธาได้ฟังกั๋น โอ้ แต่ว่าวันซืนนี่ ตุ๊ลุงไปหันคลิป นะ คลิป กรรมมีจริง บุญมีจริง บาปมีจริงเน่อ ศรัทธาญาติโยมตังหลาย บ้าน งู เปิ้นว่า สองผัวเมียน่ะ เปิ้นเป๋นจาวเมียนมาน่ะ เปิ้นมาฮับจ้างอ่างบ่าย ฮับจ้างบ่าย แล้วก็เปิ้นก็ความตุ๊กข์ความยากเหมือนกั๋นเนาะ ไปปะใส่งูสิงว่ะ ศรัทธา ไปปะใส่งูสิง ไปปะใส่งูสิง แล้วก็ตบโผเปิ้นก็ เปิ้นไปฟัน สุมาเด้อเนาะ อยู่ดีมีสุขนะหลวงเด้อ ไปฟันคอ ฟันคองูสิง ไปแต๊ดคอเปิ้นเองน่ะ ปวดตั๋วหันผลทันใด งูสิงนั้นอาจจะเป๋นงูสิงเจ้าตี้นะ ศรัทธาเนาะ แล้วก็ไปแต๊ดคอเปิ้นน่ะ แล้วเป๋นวันพระใหญ่โดยเกิดอาถรรพ์ขึ้นมา ศรัทธา เกิดอาถรรพ์ขึ้นมา ปองูตั๋วนั้นต๋ายปุ๊บน่ะ ผีงูนั่นน่ะ ผีงูสิงนั่นมาเข้าสิงเมียเปิ้นน่ะ เขาก็งูสิง ยังฟังจื้อหั้นเนาะ ก่อนน่ะ ลูกเป๋นหลอนเลี้ยงควาย สุมาเด้อ ได้กิ๋นตื่น เพราะว่าก่อนเนี่ย เฮามันยอมจ้ะ มึงอะ กิ๋นงูสิงอะ เปิ้นจะได้ตุ๋ยอย่างสิงเนี่ยนะ เปิ้นว่า เฮาก็กิ๋นนี่เนาะ แต่เป๋นตุ๊เป๋นเจ้านี่เปิ้นห้ามกิ๋นฉันเนื้องูนะ ตึงเอาสักเตื้อเนาะ เดี๋ยว ทีนี้ก่อน จิตตะดวงวิญญาณของงูสิงเนี่ย มาสิงเมียมัน ปวดตูนอนกิ่งเกิกกิ่งเกิก เลื่อยไปเลื่อยมาอยู่ก๋างถนนน่ะ ศรัทธา อาฆาตว่ะ ขู่อาฆาตแล้วอู้เป๋นกำนะ อันนี้อันเป๋นคลิปตี้ว่าเปิ้นส่งมาหื้อผ่อนะ หันกั๋นหลายคนก่ะ ใผบ่หันมอง กั๋นเปิ้นมีคลิปตุ๊ลุงก็เล่าหื้อฟังนะ ศรัทธา โอ้โธ่ ปรากฏว่า ไห้ไห้หุยหุยอย่างแอ้เนาะ แล้วก็อันจะเลื่อยไปเลื่อยมาอย่างงัวน่ะ ศรัทธา ปวดตู เป๋นกาขี้ขูนนะเมียเปิ้นนะ ขู่กำอาฆาตด้วยกั๋น โอ้ เป๋นวันพระวันศีลใหญ่ มันซ้ำละไป บ่มาเอางู ถ้าเป๋นงูเจ้าตี้ก็ไปฮู้เนาะ แล้วก็มาผีมันมาสิงเข้าตี้ บ่ต้องไปขอขมาก็ว่าดู ศรัทธา ไปขอสุมาก็น่ะ ถึงจะออกอะดู เปิ้นบอกว่าเอางูตั๋วเนี่ย เอาไปวัดปู๊น เอ้ยนะ เอาไปหื้อตุ๊ บ่ใจ้ว่าหื้อตุ๊อันเก่าละ คือว่าเอาไปหื้อตุ๊เหมือนกั๋น เอาหื้อเปิ้นไปบังสุกุล หื้อเปิ้นสวดนั่นเด้อ หื้อเปิ้นไปดีๆ แล้วก็วิญญาณของงูเนี่ยก็จะได้ไปผุดไปเกิดว่ะ โอ้ เนี่ย ไม่เชื่ออย่าลบหลู่นะ ศรัทธา บาปมีจริง กรรมมีจริงเด้อ นะ กรรมเห็นทันตาเนี่ย ประมาณน่ะ ก็ไปหันก็ โอ้ ก็น่าคิด อันนี้ไม่ใช่ละครนี่นะ เปิ้นว่านะ ไม่ใช่ละคร ไม่ใช่มาแต่ง ไอ้นะ มันนี่เป็นเรื่องจริง ไม่เชื่ออย่าลบหลู่ นอนกิ่งเกิกกิ่งเกิกอยู่กลางถนนน่ะเนาะ ก็ละมาขอขมา มาขอสุมายกมือไหว้ ผัวมันยกมือไหว้เมียมันเนาะ แต่ก็บ่ใจ้ไหว้เมียแล้ว คือว่าไหว้อันวิญญาณงูสิงนั่นกะ แล้วมันก็ถึงจะไป มันเป๋นอย่างอี้โล นี่อันพนักงานคนงานของเมียนมาเนาะ สองผัวเมีย เปิ้นก็มาฮับจ้างอ่างบ่ายบ้านเฮาเมืองเฮา แล้วก็อันนี้ก็ปูนเหมือนกั๋นเนาะ ศรัทธาญาติโยมไปหันผ่อง เหมืองหยกถล่ม ดู โอ้โห ศรัทธา ตี้เมืองเมียนมาเหมือนกั๋น พม่าปู๊นนะ อันเหมืองนั่นนะ เปิ้นจะเอารถแมคโครหลายตั๋วน่ะ มาขุด ขุดเข้า ขุดเข้า จ๋นมีน้ำแหละ จ๋นเขียวจ๋นเงินเหมือนกั๋นเนาะ แล้วก็ปวดตกกั๋นรถแมคโครขุดออกมาก็คนโหล่กั๋นไปน่ะ ไปเซาะหาเอาไม้เอาเสียมมา ไปเซาะหาอันหินน่ะ มันเป๋นหยกน่ะ ศรัทธา มันเขียวอะ กั๋นถ้าว่าเปิ้นได้มาแล้วเนาะ เปิ้นจะเอากลมบีบนี่นะ กลมบีบไฟฉายเนี่ย ไปจ้ำ เพราะกั๋นมันเขียวอุ่มหุ่ม ว่า อันนั้นนี่ราคาดีอะเนาะ ก็อันเปิ้นขุดทองตี้ไหน เปิ้นก็ลุ่มกั๋นไปเนาะ มันได้รายได้ดี ก็ปวดตกไปกั๋นเป๋นร้อยเป๋นปันนะ ศรัทธา 800 ป๋ายกั๋น เปิ้นไปเซาะหานะ ต๋ามตี้ในคลิปน่ะ เปิ้นเขียนว่าน่ะ ปรากฏว่ามันเลิกเข้าเลิกเข้าเนาะ ดินมันสไลด์โยมนะ ดินน่ะมันเป๋นต๋าฝั่ง มันเป๋นสูงด้วย อย่างอันผาเงิบเอกอะ อย่างมันเงิบ บ่ใจ้ว่าบ้านผาเงิบ สุมาเต๊อะ มันเป๋นเงิบ เป๋นหยังกั๋น มันเลยสไลด์ลงมาทับคนน่ะ เป๋นร้อยนะ ศรัทธา เอา อยู่ดีมีสุขนะโลเนาะ เปิ้นเอามาเรียงรายกั๋นนี่ ยายถือเป๋นคนวัยทำงานตังนั้น ศรัทธาญาติโยมตังหลายเอ้ย เมากั๋นเมาอยากมาต๋ายกับความตุ๊กข์ความอยากแต๊ๆ เปิ้นไปโตไป เปิ้นมาโตมา เปิ้นต๋ายโตต๋าย แต่เป๋นตี้อินดู ศรัทธา คนวัยทำงานอายุ 20 30 เนี่ย เปิ้นไปเซาะหาหินหยกนะ หินหยกเนี่ยกะ ศรัทธาเนาะ ปู๊นเมืองเมียนมาปู๊น ดินมันสไลด์ มันทับถมมา ปุถุนากั๋วขนาดแหละ อันอยู่ตางบนฝั่งก็ฮ้อง ไว้ ไว้ ขึ้นมา ขึ้นมา เอี้ย พ่องก็แตนขึ้น พ่องก็บ่แตนขึ้นเนาะ เยียะ เปิ้นถ่ายหื้อผ่อลูก เอา มันดีดูแต๊ๆ แล้วก็แหมอย่างนึ่งนะ อันนี้ก็ต่างประเทศเหมือนกั๋นนะ ศรัทธา เอามาเล่าสู่จู้กั๋นฟังเน่อ ไปประมาทนะ ศรัทธานะ ไปประมาทเน่อ รถน้ำมันค่อมว่ะ รถน้ำมันค่อม หมู่จาวบ้านก็ปากั๋นเอากระติกกา เอาลอนกา เอาไปโต่งเอาน้ำมันว่ะ เออ ไปกั๋นหลายพ่องกั๋นเนาะ เสียดายน้ำมันนี่นะ ปุถุปากฏว่าสุมาเน่อ อยู่ดีมีสุขนะหลวงเน่อ รถน้ำมันมันระเบิด โอ้ ต๋ายหมู่ โอ้ อี้ก็เป๋นมี ศรัทธาญาติโยมตังหลายนะ เนี่ย คนเฮาตี้มันมาต๋ายโฮมกั๋นนี่นะ มันมีกรรมโฮมกั๋นมาว่ะ ศรัทธา ในธรรมเปิ้นว่านะ มีกรรมโฮมกั๋นมาจาใดนะ อย่างคนเปิ้นต๋ายหมู่ก็ดี หยังก็ดีเนี่ย มันมีกรรมโฮมกั๋นมาในอดีตชาติปางก่อน ต๋ายหมู่ก้า ต๋ายเดี่ยวก้า ต๋ายหยังเอ๊ะนะ มันจะมีดอกมีเยิงนะ ศรัทธาญาติโยมตังหลายเนาะ อันนี้ก็แสดงความเสียใจ๋กับเปิ้นตี้เปิ้นได้ประสบเคราะห์กรรมกำเนาะ เอาอันนี้มาว่าก๋านตานเนาะ ศรัทธาญาติโยมเนาะ ตานข้าวตานของ ตานเงินตานทอง กำเดียวก็เอานี่มาว่าหน่อย แก้ง่อมไว้หน่อยเนาะ เปิ้นว่าตานมีหลายอย่างเน่อ ศรัทธาเน่อ ตานมีหลายอย่าง อันนี้เป๋นกำม่วนกำงัน บ่กึ๊ดหนักเน่อโลเน่อ เปิ้นว่าตานน้ำนี่จะได้เป๋นเศรษฐี ถ้าตานหวีนี่จะได้เมียงาม ถ้าตานไม้กานจะได้ผัวหลังก๋อง เขาเขียนมาอี้นี่นะ เปิ้นส่งมาเนี่ยเนาะ ถ้าตานไม้กานจะได้ผัวหลังก๋อง ถ้าตานผ้าตองจะได้มัดแอว ผ้าตองก็คือผ้าโหนะ กำยองว่าผ้าโหโด เมื่อก่อนนี่ตุ๊ลุงจะไปเลี้ยงควายนี่ผ้าโห แล้วก็เอาตองกล้วยแห้งนี่ เอามามัด มัดอัน มาห่อกับอันข้าว ข้าวสุกนะ แล้วเตอก็เอาได้อัน ไอ้หน้าน้อยใส่ตวยนะ ไอ้หน้าน้อยคือปลาทูอะนะ ปลาทูมีมามึนแล้วโด แล้วเตอก็ถั่วเน่าไว้สองห่อเนี่ย แล้วก็เอาปกหั้นอันนี้ เอาปก แล้วก็เอามัดติดแอวอะ เอาปกใส่ผ้าโหนะ ผ้าตองนะ มัดติดแอวไปเลี้ยงควาย เขาก็ถามนี่ "นั่นๆ กี้ห่อข้าว ห่อข้าวตองกับหยังมา" "ไอ้หน้าน้อย" กั๋นว่าไอ้หน้าน้อยนี่ฮู้เนาะ เป๋นว่าอันปลาทูนะ เออ อันนี้ก็ถ้าว่าตานผ้าตองจะได้มัดแอว ถ้าว่าตานมันแก้วเนี่ยว่าศรัทธา มันแก้วแดงนี่นะ มันแก้วในอ่อนเนี่ย ลำนะ มันแก้วเนี่ย เอานึ่งก็ลำ กิ๋นดิบก็ลำ ถ้าตานมันแก้วนี่หัวเข่าจั่งเป๋นปุ๋มโปกหก จั่งมันแก้วอะเนาะ เออ มันแก้วนี่ เฮาเอายอดมันมาจ่อก็ลำนะ เอากิ๋นน้ำหวานเน่อ แต่เฮาตำ เฮาตำแกว้งนี่นะ กิ๋นน้ำจ๋างปากแหละ ได้ วันนี้จะตำแกว้ง ตำแกว้งแล้วก็อันจะอันสามเขือ ซานะวันนี้นะ สามเขือ เขือผอย เออ ถ้าว่าตานบักน้ำบักมันแก้ว หัวเข่าจั่งเป๋นปุ๋ม ถ้าตานของลุ่ม เออ ของคุมเหรอ เออ บ่ใจ้แหละ อันนี้บ่ใจ้ของคุม ถ้าตานเห็ดลุ่มจะได้ผัวเฒ่าเอา แต่ถ้าว่าตานขันน้ำขันข้าว จะได้ยะถาสัพพีเน่อ ตานขันน้ำขันข้าวจะได้ยะถาวาริวหาสัพพีติโย ถ้าตานหมากเหม่งมูลี จักเป๋น ก็จะได้ ประวัติตานหมากเหม่งตานมูลีจะได้เป๋นดีเมื่อเฒ่า เออ เนี่ย ลุงโอนไปกี่ลืมเน่อ เก็บมาเน่อ ถ้าตานขัน ถ้าตานข้าวนุกงา ข้าวหลาม นั้นเล่าจักได้มีอายุยืนยาว แหม เดี๋ยวจะยามปะเนี่ยเนาะ ข้าวหลามเนี่ย เอาเฮ็ดได้อยู่ ถ้าตานแบงค์ซาวจะได้เมียน้อย เมียหนุ่มเมียน้อยวะ ถ้าตานแบงค์ร้อยจะได้เป๋นเมียนาน โอ้ ปอแล้ว ปอแล้ว ตวย เออ ปอเกิน อันนี้เปิ้นเขียนมาเนาะ ศรัทธา เอาเป๋นม่วนกำม่วนกำงันได้เนาะ โยม อย่าไปกึ๊ดหนัก ตอนนี้ไปนะ ตุ๊ลุงก็จะเอานี่มาว่าแถมกำนึ่งก่อน ศรัทธาญาติโยมตังหลาย มันสัง โอ้ อันนี้ แม่เดือนเพ็ญ ทิมหวัง เปิ้นส่งมาวัดทำบุญเก้าวัดนะ เก้าปอ เก้าปอ นะ เก้าพอ เก้าพอนี่มีหยัง ศรัทธาญาติโยมตังหลายเอ๋ย เก้าพอนี่ก็กิ๋น นึ่งกิ๋นน่ะ กิ๋นนี่เป๋นใหญ่นะ เรื่องกิ๋นเป๋นใหญ่ เรื่องต๋ายเป๋นเรื่องรอง เป๋นเรื่องเล็ก เรื่องกิ๋นเป๋นเรื่องใหญ่ เรื่องต๋ายเป๋นเรื่องเล็กอี้นะเนาะ กิ๋นนี่พอประมาณเน่อ ศรัทธาญาติโยมตังหลาย แต่เป๋นกิ๋นหนัก โภชเนมัตตัญญุตา รู้จักประมาณในการกินอาหาร ไม่มากไม่น้อย พอสมควร มัชฌิมาปฏิปทา เวลาเฮากิ๋นหนักอี้นะ มันกัดต๊อง เฮ้ย ตุ๊ลุงเกยกิ๋นมาแล้วนี่ ลุกบ่ได้อะ อันนี้มันบ่ใจ้กิ๋นนี่เนาะ ลุงทองว่า อันนั้นเป๋นฮากเลือดตับปุด กิ๋นหมอกปอประมาณนะลุงเน่อ เออ แต่ว่านี่ก็ ตุ๊ลุงก็ฉันก็ปอหิมอิ่มไว้ แต่ว่ากิ๋นก็แหมหน่อยนิดอะ เพราะว่า 100% ก็สัก 80% น่ะ ปอดีหมาเห่าเนาะ โอ้ คุณโยมอาจ๋ารย์ศรีพลอย โรงเจศรีพลอยเปิ้นมาตาน ก็เลยไปต้อนฮับเปิ้น อาจ๋ารย์เปิ้นมาตานเนาะ โรงเจศรีพลอยประดับยนต์ เปิ้นมาตาน ของเจตังหมดเน่อ ของเจนะ กิ๋นพอประมาณ ทำงานให้พอดี เยียะก๋านก็จะไปหักโหมนำไปนะลุงเน่อ จะไปหักโหมนำไป ลุงโอ้นเอ๋ย เอาหมอกปอประมาณ เปิ้นตึงว่า กั๋นเยียะก๋านหนักนี่ คนค้านต๋ายหลังฮัก คนคักต๋ายหลังก๋องนะ เปิ้นว่า เปิ้นว่านะ คนเฒ่านะ เยียะก๋านทำงานก็หมอกปอฮ้ายปอดี หมอกออกก๋ำลังเนี่ยเน่อ จะไปหักโหมล้ำไป หัวเข่าก็ดีเจ็บ แอวก็ดีเจ็บนี่ ทำงานหื้อปอดีนะ มีชีวิตหื้อปอเปียง จะไปเห่อเหิมเน่อ ศรัทธาเน่อ จะไปเห่อเหิมล้ำไป ชีวิตพอเพียงเนี่ยดีตี้สุดอะนะ ในหลวงรัชกาลตี้ 9 เปิ้นบอกว่า มีความเป็นอยู่ให้พอเพียงนะ ไม่ฟุ้งเฟ้อ ไม่ก่อหนี้ เปิ้นมีตั๋วมีนะ ว่าเปิ้นว่าอย่าทำตัวเหมือนแบบสังคม อย่าทำตัวตามสังคม ความล่มจมจะมาถึง เนี่ย เปิ้นว่านะ เอามีพอเพียงนี่ละดีละนะ บางพ่องว่า โอ้ ก่อน คิงก็มีคนร่ำรวยคนนึ่งนี่บ่ะ ขี่เยี่ยมปี๋ในรถอะ โอ้ อันนี้เปิ้นพอเพียงเน่อ มันไปไหนเถิงไหนเถิงกั๋นอะ ไอ้น่ะ เปิ้นเห่อของใหม่ เปิ้นก็เอาอันเก่านั่นเนาะนะ ก็เปิ้นก็ว่าตุ๊ ก็ตุ๊เยี่ยมซื้อรถด้วยกั๋น ก็ใค่ได้ตึก ก็มันมีสตางค์นี่ ก็ได้ขึ้นนั่งรถโบกแล้วนี่ อยู่ฮิมหุนตางอะ โบกรถมาน่ะ รถแดงมาดึงจอดถึงปุ๊บเลยอะนะ มีชีวิตพอเพียง มีเมี่ยง อ๋อ บ่ใจ้แล้ว ปุโธ่ ไปแม่นี่มาโต้งหาแม่ลุงโอ้นก็อุกระเริงเหม่งหั้น มีเสบียงพอใช้ นี่ เสบียงเฮาเนี่ยปอใจ๊ เสบียงก็คือ กองทัพเดินด้วยท้อง ก็เป๋นเสบียงกลาง ข้าวน้ำกำกิ๋นอย่างนี้ก็หาเนาะ ข้าวน้ำกำกิ๋นหยังต่างๆ ก็มอปอใจ๊ บ่กักตุนล้ำไป ถ้ามีนักก็แบ่งพ่อง มีตู้ปันสุขอะนะ เอื้อเฟื้อเผื่อแผ่ หื้อกับคนตังหลายตี้เปิ้นด้อยโอกาส ตี้เปิ้นมีกิ๋นเนี่ย ได้บุญนะ ศรัทธาญาติโยม คนตี้เปิ้นอยากเปิ้นหิว เอาหยังหื้อเปิ้นกิ๋นน่ะ อย่างเฮาอย่างตันน่ะ ศรัทธา คันเฮาใค่อยากมาไอ้น่ะ ปุโธ่ หน้าลายมา ต๋าลายหมด ศรัทธา ต๋าลายหมดอะ คันเฮาใค่อยากนะ ก่อนตุ๊ลุงเขาเลี้ยงควายเนี่ย ก็น้ำข้าวใหม่ใสอย่างแก้ว น้ำในคอกตี๋น อุกเขาลุก ฮอยตี๋นควายนี่นะ ก็ไปกอบกิ๋น กอบกิ๋นนี่ ก่อนนั้นน้ำข้าวใหม่อะ แล้วก็อันฮอยตี๋นควายเนี่ย มันยำอยู่ขี้โละขี้เป๊อะแล้วมันแห้งนะ มันแห้งแล้วก็น้ำข้าวใหม่แล้วมันหอมดินเฮ้ย มันหอมดิน ซ้ำเติมก็ คันเฮาไปตางนา แสนนาตางบุญนี่นะ แสนนาบ่หลงขายเขาว่า เปิ้นมีน้ำบ่อโดดตางแสนนานะ น้ำบ่อก่อโดยอิฐนะ โดยดินกี่นี่กะ ดินกี่โก้งนะ แล้วเปิ้นมีเบ็ดเน่อ ศรัทธา เบ็ดสาวๆ ขึ้นมา แล้วมีน้ำถุง น้ำถุงนี่ละอ่อนเดี่ยวหมู่จักอะ เปิ้นเอาขี้หญ้าตาๆ นี่แล้วเฮามาดื่มกิ๋นอะ ปุโธ่ มันหอมขี้หญ้า กิ๋นนี่ปุโธ่ น้ำก็กัด น้ำก็กัดก็คือยินนั่นเนาะ นะ อันเนี้ย มีเสบียงพอใช้ แต่งกายให้พองาม เนี่ย ไปหรูหราล้ำไปเนี่ยลุงเน่อ ลุงโอน แต่งปอสมควรนะ ไปใส่สร้อยคอคำเน่อ ไปใส่สร้อยคอคำ เอาของเก๊ก่อน ของเก๊ก่อน แน่นอนเหมือนกั๋นนะ เข้าต๋ากรรมการเหมือนกั๋นเน่อ ของเก๊นี่นะ คนเฒ่าปอจายคนนึ่งก็ใส่ของเก๊ไปแอ่วกาดก่ะ โอ้ ไอ้หงส์มาหันใส่ก่ะ วัยรุ่นมาหันก็สะตึ๊ดอะ สะตึ๊ดอะ ปุโธ่ สักมื้อนี่ปิ๊กมาละนี่ ปุโธ่ มันมากอกวัดหัวคนเฒ่าเนาะ หลอกลวงประชาชนว่ะ มันเจอของปลอมโด มันเจอของปลอม คนเฒ่ามันใส่ของปลอมก่ะ ใส่ของปลอมก็อันตรายนะ ต้องปิ๊กมาเอากอกวัดหัวมันอยู่อะ อ้าว แต่งกายให้พองามเน่อ จะไปหรูหรา จะไปนุ่งน้อยห่มน้อย ไปวัดไปวาก็ต๋ามเนาะ อย่างเฮาจะไปตานวันตี้ 12 อะ หื้อแต่งชุดขาวไปเน่อ โยมเน่อ หื้อแต่งชุดขาวไปหมด สัญลักษณ์ของจาวปุทธมาแสดงพลังกั๋นเน่อ แสดงพลังของจาวปุทธนะ ก็เดี๋ยวตุ๊ลุงจะอ่านรายละเอียดในการเอารถไปจอดตี้ไหน มันสังตี้ไหนนะ แต่งตัวให้พองาม ความสำเร็จให้พอดูนะ ความสำเร็จพอดู แล้วก็ความรู้พอตั๋ว เนี่ย ความฮู้เปิ้นปอตั๋วนะ อย่างตุ๊ลุงโบสถ์ใหม่อะนะ เปิ้นนิมนต์ไปสวดมนต์เนี่ยนะ กั๋นปะใส่ครูบาอาจ๋ารย์นี่ยังแควนหน่อย กั๋นปะใส่โตเก๊าตี้เปิ้นสวดมนต์เก่งเนี่ย โอ้ย ยังแควนหน่อย เฮาโตยเปิ้นน่ะมนต์ คันเฮาเป๋นผู้นำสูตร เป๋นผู้จักสูตรเนี่ยนะ สะนะ ปุโต มันขี้กังเอ้ย จำเตือในสูตรไป ปอจบมาแว้งมาตี้เก่ามา นั่น มาปิ๊กมาตี้เก่า ความรู้พอตั๋ว นี่ ความฮู้พอตั๋วนะ ศรัทธา ความชั่วก็พอดี พอดีนั่นแหละนะ คนเฮานี่มันดีมันชั่วมันมาตวยกั๋นเนาะ มันก็ดีกึ๊ดว่าคนนั้นนี่นะ ศรัทธาญาติโยมตังหลาย เฮาผ่อมันเนาะ ความดีกับความชั่วมันจังกะลากั๋นเนาะ ความดีมันมีนักก็ถือว่าใจ๊ได้อะ แต่ความดีคนเฮานี่มันก็มีเหมือนกั๋นหมด มันมีนักมีน้อยได้เนาะนะ มันจะดีพร้อม หรือว่ามันมีดีเลย จะบ่ดีชั่วไปหมดอี้ก็มี มันก็ต้องมีดีอย่างนึ่งนะ ความดีพอดี พอ ความชั่วพอดี ความดีพอควร นี่ ความดีเฮาก็ปอสมควรนะ ศรัทธาญาติโยม อันนี้แหละเป๋นเกร็ดเล็กน้อยๆ ของแม่เดือนเพ็ญ ทิมหว่างเนาะ เปิ้นจักเอามาลายมาตุ๊ลุง แม่จันเลินใสปองก้านี่ เอาของแม่แดงรัตนา ดอกตะล่อมมาว่าแถมกำนึ่งเกิน อันนี้นี่เน็ตเน่อ อันนี้นะ ก็เหมือนกั๋นนะ กำบ่าเก่าของพ่ออำนวย กลำพัดนะ เอื้องผึ้ง ระมิงพันธ์นะ เปิ้นก็บอกว่า กำบ่าเก่านะ หลักบ้านนอกบ่เต้าซอกกอกในเวง สิบในเวงก็บ่เป๋งในคอก บ่เป๋งในคอก 10 คอก 20 คอกก็บ่เต้าวอกขี้ยา นี่ 10 ขี้ยาก็ยังบ่เต้าห้าจะหื้อ ดู 10 ห้าจะหื้อนี่ยังบ่เต้าดักจื้อกือเตียวหนี มันเป๋นจาใด ลองฟังรายละเอียดมาลอลงเนาะ เป๋นกำพังเพยของคนบ่าเก่าเน่อ อันนี้นี่ แต่เป๋นกำบ่าเก่าของโบราณ เปิ้นว่าคนบ้านนอกบ้านนานี่นะ เพราะว่าตี้ว่าฉลาดหลักแหลมแล้ว ฉลาดขนาดไหนก็ต๋าม ก็จะมาสู่คนตลบตะแลงตี้อยู่ในเมืองในเวงบ่ได้ แน่ เพราะว่าจะต้องถูกหลอก หื้อเสียเชิงอยู่ได้ง่ายๆ เนี่ย เสียเชิงได้ง่ายๆ นะ เฮาเอาความฮู้มาอี้นะ บ่เหมือนกับเฮาไปเถียง เฮาไปเถียงเนาะ สมมุติเฮาไปเถียงกับ เปิ้นหยัง เปิ้นว่าความ ทนายนะ เฮาไปเถียงทนาย เฮาว่า 10 กำ เปิ้นว่ากำเดียวแล้วเนาะ นะ เพราะเปิ้นเฮียนมาโด เฮาว่า 10 กำ แต่ว่าเปิ้นว่ากำเดียวน่ะ กฎหมายมัน เปิ้นฮู้กฎหมายหมดอะนะ อย่างนั้น อย่างเฮาไป เฮาว่าไปเถียงท่านมหา เถียงแป๊น เพราะว่าความฮู้เปิ้นน่ะ แล้วมาถามเอาลอ ถามท่านมหาธีรพันธ์ ท่านมหาเบล อัน อเสวนาจะพาลานะเนี่ย เปิ้นจะอธิบายหมด เพราะว่าสู่คนตลบตะแลงในเมืองบ่ได้ เพราะว่าเฮาจะต้องถูกหลอกหื้อเสียเชิงอยู่ได้ง่ายๆ นะ แล้วก็คนในเมืองก็ว่าดีแล้วนะ คนในเมือง 10 คนในเมืองก็ยังบ่เต้า ก็ยังบ่ตันเจิงของผู้ตี้เข้าๆ ออกๆ จากคอกได้ แต่ว่าเจ้าคนในคอกอะ คนในคอกซ้ำปะโธ่ รอบจัดเหมือนกั๋นเน่อ จอดแอ้วเหมือนกั๋นเน่อ ขี้ยาขี้คุกในคอก ขี้คอกในวันแน่ๆ แล้วนะ ขี้คอกวันแน่ๆ แล้ว 10 คน หรือว่าจะมาทันเล่ห์เหลี่ยมของพวกขี้ยาได้ ขี้ยามันก็มี นี่เหมือนกั๋นเนาะ ขี้ยายังแป๊คนขี้คอกอยู่นะ ยังชนะอยู่นะ นะ ขี้ยาวันเน็ดๆ แล้ว เด็ดๆ แล้ว 10 คนเนี่ยยังจะต้องมาแป๊มาก้านนั้น กับกำว่า เออ แล้วเฮาจะหื้อ เฮาจะส่ายนะ เฮาจะส่ายหื้อนะ ยินๆ ว่าหั้น บ่ลืมนะ บ่ลืมนะ ดักๆ ว่าเน่อ ยินๆ ว่าเน่อ ตึงเต๊อะหื้อนะ ตึงเต๊อะหื้อนะเนี่ย แล้วมันบ่หื้อสักเตื้อเนี่ยก็ ซึ่งหมายความว่า เถิงพวกตี้ชอบเซ็น ชอบแปะ ชอบยืมเนี่ย ชอบเซ็น ชอบแปะ ชอบยืม เจ้าหนี้เปิ้นมาทวงนะ ก็บอกว่า เออ บ่ลืมนะ บ่ลืมนะ ตึงจะหื้อ ตึงจะหื้อนะ ตึงจะหื้อนะ ก็ยินๆ ไว้หั้น ใจ๋เย็นๆ เนี่ยนะ แล้วมันบ่หื้อสักเตื้อนี่กะเนาะ เออ จะเพิ่มดอกหื้อนะ เนี่ย แล้วมันบ่เพิ่ม ก็บ่เกยตี้จะไปชำระหนี้สักทีนะ สักเตื้อนะ พวกตี้บอกว่าแล้วจะหื้อ จะหื้อนะ นะ ต่อหื้อ 10 คนก็ยังบ่เต้าคนหน้าด้านวะนะ ของพวกตี้ทำหน้าบ่ฮู้บ่จี้ เดินหนีเอาเฉยๆ ดื้อๆ ว่ะ เออ ความหมายก็ ความหมายของคุณ ของกำเหล่านี้นะ ต้นไม้บ่ได้สูงเพียงต้นเดียว เปิ้นว่านะ คือว่าต้นไม้นี่มันจะสูงเพียงต้นเดียว ต้นไม้ข้างหน้าก็ยังสูงกว่าอีกนี่ หรือว่าแบบสำนวนไทย สำนวนจีน สำนวนจีน ตี้ก๋ำลังภายในนะ ตี้จะต้องว่า เหนือฟ้ายังมีฟ้านั่นเอง นี่ อย่างตี้เหนือฟ้ายังมีฟ้านี่ อันเป๋นสุภาษิตจีนอยู่ สุภาษิตตุ๊ลุงก็ เหนือฟ้ายังมีฟ้า เหนือยามาฮ่าก็ยังมีคาวาซากิ เหนือดอยติก็ยังมีดอยเต่า เหนือเกาเหลาก็ยังมีเกาหลี เหนือเรเจนซี่ยังมีบาลันดีมาแตง เหนือกระทิงแดงยังมีกระทิงทอง นี่ เหนือบ่อสร้างกลางจ้องยังมีสันป่าตองกางเต็นท์ นี่ สันป่าตองยังกางเต็นท์นะ แม่จัน อันนี้ก็จบไปนะ เอาแถมอย่างนึ่ง ศรัทธาญาติโยมตังหลาย อันนี้ก็เป๋นกำโมนเหมือนกั๋นเน่อ กำบ่าเก่าของแม่แดงรัตนา หนังสือเปิ้นนั้นจะแม่แดงแต่งนะ หนังสือเปิ้นส่งมาหื้อ แหล่งเมินก็แหล่งหันลาย แหล่งขวายก็แหล่งหันแซง นี่ เป๋นกำบ่าเก่านะ ศรัทธาญาติโยมตังหลาย ยิ่งเมินก็ยิ่งหันลายบ่า ยิ่งขวายก็ยิ่งหันแซงเนี่ย หมายความว่าจาใด เปิ้นว่ายิ่งนานก็ยิ่งหันลวดหันลาย ยิ่งสายยิ่งหล้า ยิ่งสายนี่ก็ยิ่งหันชัดเจนนะ ก็หมายถึงคนตี้เข้ามาอยู่อาศัย มาอยู่อาศัยโดยกั๋นเมื่อใหม่ๆ นะฮะ เมื่อใหม่ๆ จะเป๋นลูกใป๊ลูกเขยก็ต๋าม ลูกจ้างก็ดีนะ เป๋นคนงานหยังก็ต๋ามนะ นั่นก็เป๋นทำตั๋วเป๋นคนดีอะนะ เข้ามาใหม่ๆ นะ ทำตั๋วเป๋นคนดีเอาแล้ว แต่คันอยู่ไปเมินไปเมินไป ก็เริ่มวาดลวดลายออกมาแล้ว ออกลายมาเลย ออกลายมาเลย เนาะ ออกลายมาแล้ว หรือคนตี้เข้ามาทำงานเป๋นลูกจ้างอ้างบ่ายเปิ้นก็ดีนะ เมื่อมาอยู่ใหม่ๆ เนี่ย ทำตั๋ว ปุโต ทำตั๋วดี ดีแต๊ๆ ทำก๋านทำงานขยันขันแข็ง ตรงต่อเวลา แต่นานๆ เข้านะ ชักจะเกเรเหมือนกั๋นเน่อ ชักจะเกงานเหมือนกั๋น หรือทำในสิ่งตี้บ่ได้ ทำตี้สิ่งตี้บ่ดี บ่เหมาะสม ออกมาหื้อเจ้านายหันได้ นี่ อันนี้ก็หมายความว่ามาใหม่ๆ ว่ามันหยังอะนะ เออ บ่ว่าตุ๊เจ้าพานายเนาะ สมมุติว่า เออ เฮาไปฮับตุ๊เจ้านั้นมา ขออยู่อาศัยใหม่ๆ ก็บ่โต้คักกา คักปฏิบัติปัดโปกวาดเผี้ยววิหารลานเจดีย์ คักสวดมนต์ไหว้พระเอาแล้ว อยู่ไปสักปี๋สองปี๋หันลายมาแล้ว หันลายมาแล้ว เป๋นคนขี้คร้าน นอนหลับ ปิ๊บว่าไอ้นายหมอนเหลื่อม ตุ๊ลุงทองว่าไอ้นายหมอนเหลื่อม เป๋นคนขี้คร้านไปอะนะ นะ เป๋นอย่างอี้เน่อ ศรัทธาญาติโยม เอามาเล่าสู่จู้กั๋นฟังนะ เอาอันนี้แถมอย่างนึ่งนะ มีในหมดเนี่ยเจ้า เก็บไว้นี่นะ ตุ๊ลุงก็จะมาเล่าสู่จู้กั๋นฟัง วันนี้มีธรรมเต๊อะ เออ วันนี้มีธรรม โอ้ มะแลงเบิดนี่ได้เข้าอยู่เน่อ โอ้ เป๋นอานิสงส์เน่อโยมเน่อ อาตมาก็ได้รับฉันทานุมัติ อนุมัติจากท่าน ผอ. เฮา ท่านพระครูอภิวัฒนวิกรม เปิ้นก็อนุมัติหื้อตุ๊ลุงจัดแลงวันพฤหัส แลงบึดนำกำนะ เมื่อแลงบึดก็มาจ้วยกั๋นจัดเน่อ ศรัทธาเน่อ บึดนี้ตุ๊ลุงจะเข้ารายก๋านอยู่นะ บ่าย 3 โมงเถิง 5 โมง แต่จะไปลืมบอกตุ๊ลุงนะ ขี้ลืมนะ เมื่อกี้อุด แต่บึดตุ๊ลุงเกียมทำ เตวะคาถาวันนั้นพลาดบ่ได้เตสน์เนาะ จะเอาเตสน์แลงเปิ้นเนาะ ทำเมิงนะ เตวะคาถาคิดถึงคุณของเทวดา นี่ มันเป๋นจาใด มันปอยาวเหมือนกั๋นนะ บึดจะเอาเตสน์หื้อฟัง แล้วบุกเจ้าก็เซาะหาได้ใหม่ คุ้นคว้านี้นะ บุกเจ้าก็เป๋นเจ๊าวันศุกร์ นี่ วันนี้วันพฤหัส ต่อไปก็ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็จะเอาอันนี้มาว่าแถมกำ เออ แต่ก็ปอจะลืมอันนี้ เอานิทานก่ะ เอานิทานนี้ก่อน ก่อนจะเถิง 4 โมงนี่นะ ตี 4 เนี่ย นิทานเรื่องนี้ นิทานชาดกเรื่องนี้ให้ชื่อเรื่องว่า คนระลึกชาติได้ นี่ น้อยนักนะตี้คนจะระลึกชาติได้นี่นะ เฮาเกิดมาเนี่ย เฮาเกิดมาเปื้อหยัง เกิดมาเป๋นคนเนี่ยนะ เฮาเกิดมาแล้วอะ เฮานึกชาติได้ เออ เมื่อก่อนนี้เฮาอยู่ตี้ไหน เฮาอยู่ตี้ไหนมาไอ้น่ะ เออ กำนำไหนนี่ อันนั่นน่ะ อ่ะ เอาเล่านิทานนี้ก่อนเน่อ ศรัทธาเน่อ เล่านิทานนี้ก่อน คนระลึกชาติได้ ผมประมวลเท่าใดแหละนะ ในสมัยหนึ่งพระพุทธเจ้าของเฮาเนี่ย เปิ้นประทับอยู่ตี้อัญชนวัน ตี้เมืองสาเกตเน่อ ทรงปรารภเถิงพราหมณ์ผู้นึ่ง เรื่องก็มีอยู่ว่า เจ๊าตรู่ของวันนึ่งเน่อ พระพุทธองค์พร้อมด้วยหมู่คณะสงฆ์ เปิ้นก็จะเดินเข้าไปบิณฑบาตนะ ในเมืองสาเกตปู้นนะ ในเมืองสาเกต ก็ไปปะพราหมณ์ พราหมณ์นี่ก็บ่ใจ้ว่าเป๋นผู้พราหมณ์เฒ่านะ บ่ใจ้นะ พราหมณ์มันกษัตริย์พราหมณ์แพทย์สูตรเนี่ยกะนะ ไปปะใส่พราหมณ์ผู้นึ่งเดินสวนไปนอกเมือง แล้วไปสบต๋าหันใส่พระพุทธองค์ แล้วก็กรูเข้ามาว่า เออ กรูเข้ามา มาหมอบกราบแทบเท้าพระบาทของพระพุทธองค์ แล้วก็จับคอเท้าคอหยังแน่น แล้วก็พลางกล่าวขึ้นว่า ลูกเอ๋ย ลูกเอ๋ย ลูกไปอยู่ตี้ไหนล้ำเลอ ลูกเอ๋ย ป้อแม่ถ้า ลูก ธรรมดาแล้วบุตรนี่จะต้องปรนนิบัติป้อแม่ยามเมื่อเฒ่าชะแลแก่ชราย่า บ่ใจ้เออน่ะ ทำไมลูกไปอยู่ตี้ไหน ย่ำมาเยี่ยมเยือนป้อแม่เลย ย่ำไปอยู่ไปใจ๋ป้อแม่เลย ไป ไป ป้อจะปาไปปบกับแม่เจ้าไอ้น่ะ พราหมณ์ผู้นั้นก็เลยปาพระพุทธองค์พร้อมกับคณะหมู่สงฆ์เนี่ยนะ ว่าแล้วก็พราหมณ์ก็นำไปตี้เรือนของตนนะ พระพุทธองค์ก็ไปนั่ง ไปประทับอยู่ตี้อาสนะอย่างเดียวนะ พร้อมภิกษุสงฆ์ตวยนะ แล้วก็นางพราหมณี นางพราหมณีก็มาหมอบกราบแทบพระบาทไท้ ร่ำไห้วะ ฮ่ำฮิฮ่ำไห้คร่ำครวญ เช่นเดียวกั๋นกับพราหมณ์นั่นเนาะ แล้วก็แนะนำบุตรธิดา ลูกญิงลูกจายนะ มา มาสูเขา มา มา มาไหว้ตุ๊ปี ตุ๊ปีจายสู เนี่ย มาละ ละ มา มา มาไหว้ ไหว้ตุ๊ปีเปิ้น เนี่ย วันนั้นครอบครัวของพราหมณ์นี่เป๋นสุขขนาด มีความสุขอกสุขใจ๋ ได้ถวายมหาตานแด่พระพุทธองค์ พร้อมพระภิกษุสงฆ์ พระพุทธองค์ก็ตรัสชลาสูตร ทำหื้อพราหมณ์ทั้งสองเป๋นพระอนาคามี แล้วก็พระพุทธองค์ก็เลยเสด็จกลับวัดแน่ ต่อจากนั้นก็ตอนเย็นมาพวกภิกษุสามเณร พวกภิกษุตังหลายก็มาความสล่างสังกาสงสัยว่า เอ๊ะ ทำไมพราหมณ์สองคนนั้นจึงจ๋าตนว่าเป๋นป้อเป๋นแม่ของพระพุทธองค์ ว่าเป๋นป้อเป๋นแม่ของพระตถาคตะอี้นะ พระพุทธองค์ก็เลยตรัสว่า โอ้ ดูก่อนภิกษุทั้งหลาย พราหมณ์ผู้นี้นะ บ่ใจ้มีกาจาตินี้จาติเดียว แต่ก่อนอ้อนมาในอดีตชาติก็มีมาแล้วอี้นะ เปิ้นเกยเป๋นป้อของเฮา 500 จาติวะ นะ เนี่ยนะ ศรัทธาญาติโยมตังหลายเนี่ย เปิ้นตึงว่านะ เปิ้นตึงว่าเนี่ย ศรัทธา คนก่อนเนี่ยเป๋นหมาปู้เนี่ย เปิ้นข้าม เปิ้นเตะ เปิ้นย่ำนะ เปิ้นอาจว่าจะ อาจจะเป๋นไจยาคกูล เป๋นป้อ เป๋นแม่ เป๋นปี้ เป๋นน้องเฮามาเป๋นอัน เกิดมาเป๋นสัตว์ติรัจฉานก็ได้ มันแน่นะ ศรัทธาเนาะ บางคนเนี่ยป้อต๋าย จิตเข้าต๊องลูก เกิดมาเป๋นลูกของลูกต๋ามกำก็มีนะ แต่ก่อนนี่ ปุโธ่ ว่าแม่ญิงก่อนนี่เปิ้นตึงเตะถีบดูมาปู้ เปิ้นตึงขามยำ เปิ้นบอกว่าอาจจะเป๋นปอเฮามาเกิดเป๋นสัตว์ติรัจฉานก็ได้ มาอยู่ชายคาเดียวกั๋นเนี่ย ถ้ามันศรัทธา ถ้าว่ามันมีบุญแต่มันบ่ได้มาอยู่ อย่างวัดนี่นะศรัทธา เนาะ คนมีบุญแต๊ๆ มันได้บวชนะ ก่อนโน้ ตุ๊ลุงอะ ปิ๊กขะโยมแป๊ะตะสิกอะ หาดกั๋นเนาะ แป๊ะทหารอะ ยังบ่ได้เป๋นเนี่ยเนาะ โอ้ ก่อนนะ คนมันคำกั๋นยาก โผโธ โห นี่แป๊ะจะปูจะโนนะ ขะโยมก่อนนี่มันกั้นมันอยาก ก็เข้าวัดก็ได้กิ๋นเดียวอีกอะ เกยพราหมณ์ตังหลาย ดูก่อนพราหมณ์ตังหลาย ดูก่อนภิกษุตังหลายเนี่ย พราหมณ์ผู้นี้นะ เกยเป๋นปอเฮามาแล้ว 500 จาติ เป๋นอาเป๋นน้านี่นะ เป๋นน้าแถม 500 จาติว่ะดู โอ้ แล้วก็นางพราหมณีนี่นะ ก็เกยเป๋นมารดา คือเกยเป๋นแม่เฮา 500 จาติ นี่ ศรัทธา ดู เกยเป๋นแม่เฮา 500 จาติน่ะ เป๋นน้าเฮาแถม 500 จาติน่ะดู คือปอกอะ นี่ อี้ดู ติดต่อกั๋นมาบ่ขาดสายว่ะ แล้วก็ได้ตรัสพระคาถา ได้ตรัสพระคาถาว่าเนาะ บุคคลมีจิตใจ๋จดจ่อนะ บุคคลตี้มีจิตใจ๋จดจ่อแล้วเลื่อมใสอยู่ในผู้ใด นี่ บุคคลพึงคุ้นเคยสนิทสนมผู้นั้น แม้ทั้งๆ ตี้บ่เกยหันกั๋นมาก่อน ก็ย่อมจะเป๋นญาติกั๋นในอดีตชาติ โอ้ แต๊กั๋นเนาะ ศรัทธาญาติโยมตังหลาย เฮามากึ๊ดผ่อนะ ศรัทธา คนเฮาเนี่ย ก๋านมาหันกั๋นปุ๊บเนี่ย มันจิตใจ๋ต้องกั๋น โอ้ เกยเหมือนเกยกิ๋นเกยตาน เกยเป๋นเครือญาติกั๋นมาก่อนในอดีตชาตินะ อันนี้ก็ถ้าจะเป๋นอย่างในธรรมเปิ้นว่าแต๊เนาะ ศรัทธาเนาะ หันกั๋นปุ๊บนี่มันต้องเนิดเจริญใจ๋ โอ้ ใค่อู้ตวย ใค่ทำบุญตวยอะนะ ไปหันใส่ก็เลื่อมใสกั๋น แล้วก็หันก็คุ้นเคยกั๋นก้า มีความเหมือนกั๋น สนิทสนมเหมือนกั๋น เกยกั๋นมาเป๋น 20 ปี๋อะ นะ อันนี้ก็หมายความว่า เกยทำบุญกั๋นมา เกยเป๋นปี้เป๋นน้องกั๋นมา เกยเป๋นป้อเป๋นแม่กั๋น อันในอดีตชาติปางก่อน มันไปแน่จาใดเนาะ มันไปแน่จาใด อย่างซะเตื้อก็มีงัวมีควายอะนะ ศรัทธา งัวควายเนี่ย เปิ้นมาอยู่วัดอยู่วานะ ซำเตื้อนะ มันเชิง คือมันฮู้กำอะ มีงัวกับควายเนี่ย ลืมไปละ อันนั้นก็ปุตตะ เวลาตุ๊เจ้าไปกุมข้าวก็ไปตวยว่ะ ดู เปิ้นไปกุมข้าวก็ไปตวย ก๋านเปิ้นจะเตสน์ทำบุญศาลา มันก็ไปนอนฟังตวยว่ะ ดู แน่ แต่ก่อนมาตั้งแต่เป๋นตุ๊เจ้านะ แล้วก็มาเกิดเป๋นควาย เป๋นงัวนะ งัวว่าควายก็ลืมไปแล้ว สุมาโดยศรัทธา ก๋านมันใค่ถ่ายหนักถ่ายเบา มันลุงมาว่ะ ลุงจากศาลามาไปถ่ายหนัก แล้วก็ขึ้นไปนอนหมอบกราบฟังแถม เอี้ย นี่ มันเป๋นอย่างอี้โลด ศรัทธานะ นิทานเรื่องนี้ก็จบลงไป นิทานเรื่องนี้เปิ้นสอนหื้อฮู้ว่า คนจะเป๋นญาติมิตรสหายกั๋น เป๋นเรื่องในอดีตชาติปางก่อนทั้งนั้น เป๋นเรื่องบุญในอดีตชาติปางก่อน เรื่องนี้ก็จบลงไป ศรัทธาเนาะ อันเนี้ยนิยายธรรมเน้อ ศรัทธาญาติโยมตังหลาย ธรรมะของพระพุทธเจ้ามีนักหนาปาปานนะ เฮาก็ฟังกั๋นไป คนเฮาเกิดมานี่สถานะมันเต้ากั๋นนะ บางคนก็ตุ๊กข์ บางคนก็จ๋น ตุ๊กข์กับจ๋นนี่อันเดียวกั๋นกะแหเนาะ ความตุ๊กข์ความจ๋นนี่เป๋นอันเดียวกั๋น ศรัทธาญาติโยมตังหลาย เวลาเฮาตุ๊กข์เฮาจ๋นนี่นะ โอ้ย ปากหมองต๊องแห้ง ปากหมองต๊องแห้ง เปิ้นตึงว่าเนาะ ยามเมื่อตุ๊กข์ไร้ ยามตุ๊กข์ยากไร้ ใผบ่ถามหา ยามรวยนั้นนา ตวยหาไขว่บ้าน แต๊ๆ เนาะ ถ้าเก๊าไม้ไหนขาดใบกิ่งก้าน นกบ่มาปานเปิงปะ แต๊ก่า แม่นเนาะ เก๊าไม้ไหนหน่วยใบบ่ละ นกกาสัปปะมาใจ๋ ก็แต๊ก่า หมู่ผึ้งผู้มิ่น บ่บินไปไก๋ อาศัยลมใบ ไว้กิ๋นอยู่ซ่าง ไว้กิ๋นอยู่ซ่าง แต๊เนาะ ศรัทธา เปรียบเหมือนเก๊าไม้เน้อ เก๊าไม้ตี้มันมีหน่วยอย่างเก๊าลำไยเนี่ยนะ หลวง เก๊าบ่าลำไยเนี่ยนะ ถ้ามันหน่วยนะ หน่วยสุดปี๋สุดแล้ง มันจะว่า หมายความว่าก๋านเอาสารใส่มันก็หน่วยอะอี้นะ อันนี้นี่ ปุโต เจ้ามันนี่ฮักแต๊ๆ บึดก็เอายานั้นมาใส่ บึดก็เอาสารแก้จ๋นมาใส่นะ บึดก็เอาเปิดต๋าดอกมาใส่ เพราะมันจะหันผลโด มันจะได้ผลประโยชน์นะ แต่ถ้าหากว่าเก๊าใดตี้มันเป๋นขุยแล้ว มันเฒ่ามันแก่แล้ว ตะหน่วยก็บ่หน่วย สารใส่มันก็บ่หน่วย มันจอยนะ มันก็เพียงแต่ว่าเขาจะเอาเลอสตินมาเต๊ดหื้อนะกะเนาะ นะ เปรียบเหมือนคนเฮานะ ศรัทธาญาติโยม คนใดตี้ว่ามีเข้าของสัมปติ เลิกสนไร่นาสมบัติพัสถาน มรดกตกทอดมีหลาย คนเฒ่า ขอนมีเฮ็ดเน่อ หลวงโอนเน่อ ขอนมีเฮ็ดนะ ลองกะ ลองเฮามีเข้าของสัมปติกะ ลูกหลานก็มาผ่อมาใจ๋ ขอนมีเฮ็ดเนาะ ใผก็มาผ่อมาใจ๋ ถ้าว่าขอนมีเฮ็ดกั๋นไปใจ๋ก็ได้กิ๋นเนาะ นี่นะ ได้กิ๋นนะ กั๋นเฮ็ดลุ่มก็เฮ็ดนางฟ้า กั๋นเฮ็ดกูนก็เฮ็ดถอบนี่นะ ฉะนั้นก็อันนี้เป๋นคติเตือนไว้เนาะ ศรัทธาญาติโยม เวลาเฮามั่งเฮามีก็จะไปลืมเน่อ ดวงของเฮานี่มันเหมือนกั๋นนะ ดวงดีดวงดับอยู่ตี้ตั๋วดอนั่นเนาะ นะ เวลาดวงเฮาดีก็จะไปลืมคติธรรมนั้นอย่างนึ่งนะ เมื่อมั่งมีมิตรมากมายหมายมองมา เมื่อไม่มีมิตรมองเหมือนหมูหมา เมื่อมอดม้วยมรณา แม้หมูหมาไม่มามอง อันนี้เป๋นคติเตือนอกเตือนใจ๋นะ ศรัทธาญาติโยมตังหลายเนาะ อันเนี้ยนะ เข้าพรรษาปี๋นี้คนนักคนหลายแต๊ๆ คนนักคนหลายนะโยมนะ ต๋อนนี้ไปตุ๊ลุงอันจะขออันอาศัยประกาศรายจื้อรายนามตี้เปิ้นมาทำบุญเนาะ เปิ้นมาทำบุญ ความจริงก็อันนั้นก็มีหลายแหละ มีวันนั้นก็ไปจ้วยงานตี้วัดวังดิน วังดินนี่เป๋นอันวัดอยู่ในต๋ำบลขวงเปาเน่อ ต้านพระอาจ๋ารย์ พระอธิการรุ่งโรจน์ อาภัสสโร นะ ตุ๊ปี้รุ่งโรจน์นี่คนหนุ่มคนกำ แต่จบปริญญานะ ไปบริหารจัดก๋านเป๋นตุ๊หลวงเจ้าวัด เดี๋ยวนี้เปิ้นก็แป๋งอุโบสถงามเน่อ โอ้โต แป๋งอย่างเหมือนเนรมิตนี่ ปี๋แล้วนี่ไปยังมีหยังสักอย่าง ไปวางศิลาฤกษ์พระธาตุเจดีย์ ก็มีพระเดชพระคุณหลวงปู่พระพรหมมงคล หลวงปู่เปิ้นไปเนาะ พร้อมกับแม่จันทร์ฟอง กิ่วแก้ว คุณเทิดพงษ์ กิ่วแก้วเขาเนี่ยเปิ้นก็ไป วันนั้นก็คุณเทิดพงษ์เปิ้นมาหรอนะ คนนักคนหลายเน่อวันนั้นนะ คนนักคนหลายแต๊ๆ โดยเมตตาบารมีธรรมในพระเดชพระคุณพระศรีศิลปาจารย์เนาะ หลวงเปิ้นก็ไปเป๋นประธาน แล้วก็ตังคณะสงฆ์แถมเก้ารูป สวดจยมงคลคาถาเจริญพระพุทธมนต์ แล้วก็มีป้อหลวงบัญชา ใจพยัคฆ์ ป้อหลวงบ้านเนาะ โอ้ คนนักคนหลาย โฮงตานก็มี ตุ๊ลุงก็ไปจ้วยก๋านจ้วยงาน ก็มีแม่หลาด ชัยเสน บ้านวังดิน ร่วมทำบุญก๋านน้ำก๋าไฟ 100 บาทนี่ แล้วก็ทำบุญปากตางเจริญเนาะ ก๋านน้ำก๋าไฟแม่หลาดเหมือนกั๋นนะ แม่หลาดเหมือนกั๋นนะ ชัยเสน วังดิน เปิ้นก็ทำบุญกั๋นเตศน์แถมหนึ่งซอง ยินดีเน่อแม่หลาดเน่อ แม่ไฝ หมอกมาเมิน บ้านวังดิน ทำบุญก๋านน้ำก๋าไฟ 50 บาท ปากตางเจริญแถม 50 บาทเน่อ และกั๋นเตศน์ตุ๊ลุงหนึ่งซอง 50 บาท แล้วก็มีแม่เขน แม่เขน สยามมน บ้านวังดิน เปิ้นก๋านน้ำก๋าไฟ 40 บาท แม่เขนนี่ เปิ้นมาเป๋นป้ายเนี่ย เปิ้นอยู่ปู๊นน่ะ ปากเซเมืองลาวบ่เนาะ ขนาดเปิ้นอยู่ปากเซเมืองลาวปู๊นนะ เปิ้นยังฟังรายก๋านตุ๊ลุงอยู่นะ เปิ้นว่านะ ก็เปิ้นอยู่วังดินนี่ มันจะอยู่ปากเซเนาะ เปิ้นอยู่วังดินนี่กะนะ ขอบคุณเน่อ แล้วก็มีอันนี้ ป้ออ้ายแม่น้อยนะ ป้ออ้ายแม่น้อย แล้วก็ปี้แต้ อ้ายเอ น้องเก่ง เปิ้นทำบุญหลอดไฟเข้าวัสสา โอ้ เปิ้นเอาชุดหลอดไฟตี้เปิ้นเอาไว้โต๊ะหมู่บูชาน่ะ ใจ๊รีโมทกั๋นนะ ร่วมทำบุญหนึ่งซอง ยินดีเน่อ ปี้น้องตังแม่ริมปู๊นนะเนี่ยนะ นายอุ๊ด นางบัวเงิน ใจชุ่มใจ ทำบุญค่าน้ำค่าไฟ จำ 200 บาทเน่อ ขอบคุณเน่อ นายอุ๊ด บ่ฮู้ว่าอยู่บ้านใดนะเนี่ย ใจชุ่มใจเนี่ย อยู่ตังเฮาเนี่ยกะฮะ แต่อยู่ตังเนี่ย วันนั้นปี้น้องเหล่าเป่าเปิ้นมาโบสถ์กั๋นจะหลายนะ แม่พร โพธิสาร บ้านหนองหายเน่อ แม่พรเน่อ ฟังอยู่หั้นจ๊ะ ปี้น้องจากหนองหาย ร่วมทำบุญแถม 40 บาทเน่อ ก๋านน้ำก๋าไฟ แม่ป้อสิทธิดง นี่บ้านวังดินแม่ป้อนี่ก็ทำบุญ อันนี้จะอุทิศหรือว่าอย่างใดบ่ฮู้นะ บ้านตาโจกเน่อ ป้อจิตแม่ตาเพิ่มวงวานตวยเนาะ แล้วก็แม่ป้อสิทธิดง ทำบุญกัณฑ์เตศน์ตุ๊ลุงแถมหนึ่งซอง ยินดีหลายๆ เน่อ โอ้ ขอบคุณหลายๆ นะ ต่อไปก็เอาปอนรวมกั๋นเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทานะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง เอาแล้ว ศรัทธาญาติโยมตังหลายเนาะ ได้กิ๋นได้ตานกั๋นไปเป๋นตี้เรียบร้อย ก็ต้องขอขอบคุณเน่อ กับศรัทธาญาติโยมตังหลาย ตี้ร่วมทำบุญทำกุศลตวยกั๋น บุญกุศลปกปักฮักษาอยู่ดีมีสุขกั๋น หื้ออยู่ดีมีสุขกั๋นนะ ต่อไปก็ประกาศข่าวสารงานบุญสักหน่อย ไปฟ้าวโทรมาเต๊อะเน่อ เดี๋ยวตุ๊ลุงมันอยู่ในมือถือเนี่ยนะ ก๋ำหนดก๋านถวายเตียนพรรษา และก็เสาส่งวิทยุ เสาทาวเวอร์นะ เสาทาวเวอร์ พร้อมโดยอุปกรณ์ก๋านถ่ายทอดสดโดยสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม 104.50 เน่อ วัดฝายหิน มช. วันตี้ 12 นะโยมเน่อ เกียมเน่อเกียมโตกั๋น วันตี้ 12 กรกฎาคม 2563 เวลา 8 โมงเกิ่งเป๋นต้นไป เวลา 8 โมงเกิ่งนะ ญาติโยมทยอยกั๋นเข้าสู่วัดฝายหินนะ ไปจอดรถตี้ใน มช. ปู้นเน่อ ใน มช. ผมเขาถามว่า อันตุ๊ลุง มช. มันอยู่ตี้ไหน ก็ตุ๊ลุงก็บ่ได้ไปนำ วัดฝายหินมีตังใดก็ยังบ่ได้ไปสักกำเตื้อนะ บ้านนอกเข้ากรุงนะ แล้วเปิ้นส่งหื้อตุ๊ลุงไปนอนก่อนนี่นะ ตุ๊ลุงก็จะไปนอนวันตี้ 10 อะนะ 11 ก่ะเนาะ จอดรถตี้ มช. นะ เชิงบันไดนาค ลานจัดตักบาตรเทโวอะนะ แล้วก็จะมีรถแดงฮับส่งขึ้นวัดฝายหินแหมกำนะ หรือว่าเฮาใจ๋ฮ้อน คุณหนุ่มคุณกำจะออกก๋ำลังเดินขึ้นบันไดนาคก็ได้นะ เวลา 9 โมงเกิ่งเน่อ ก็จะได้นิมนต์พระสงฆ์นักจัดรายก๋านพบปะกับญาติโยม พระครูเอเน่อ พระครูเอนี่เปิ้นอู้ม่วนจ๋าหวาน เปิ้นจะเป๋นพิธีกรพิธีก๋านนะ พระครูเอ ตุ๊ลุงก็บ่เกยหันสักกำเตื้อนะ ก็จะได้ไปชมบารมีเปิ้นกำเนี่ยนะ เวลา 11 โมงเกิ่งก็ถวายภัตตาหารเพลแด่พระสงฆ์สามเณรนะ เวลา 12.30 น. เตียงเกิ่งก็จะได้ถวายเตียนพรรษา และก็เสาส่งวิทยุอุปกรณ์การถ่ายทอดสด ไว้กับสถานีวิทยุ 104.50 วัดฝายหินนะ เวลา 13.30 น. เสร็จพิธีแยกย้ายกั๋นกลับบ้านโดยสวัสดิภาพนะ จะแวะไปสักการะปู๋จาวัดพระธาตุดอยสุเตพก็ดี วัดสวนดอกก็ดี วัดพระสิงห์ก็ดี วัดเจดีย์หลวงก็ต๋ามแต่เจตนาใผมันเน่อ งานนี้นะ ศรัทธา งานนี้นะ ปี้น้องเปิ้นจะมากั๋นหลายเนาะโยมเนาะ เปิ้นจะมากั๋นนักกั๋นหลายกำแล้ว และเฮาสายใต้เฮานี่ก็เมือกั๋นแน่นหนานะ ไปบ่าป้อเนี่ย คนในเวียงก็ตึงนักตึงหลายอยู่แล้ว โอ้ เมืองฝางจะมาแถม เวียงป่าเป้า ลำปางกั๋นเนี่ย เปิ้นจะมากั๋นลูกนะ โอ้ ตอมตึกอะ ปุ๋นเดียวนะเนาะ เฮาไปปุ๋นนี่ 9 ปุ๋น 10 ปุ๋นกั๋นนะ ไปเมืองน่านนะ อันนี้ก็ปากั๋นไปแสดงออกซึ่งน้ำจิตน้ำใจ๋เนาะ ไปเป๋นก๋ำลังจิตก๋ำลังใจ๋หื้อกับต้านอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ซึ่งเปิ้นเป๋นคนตี้ว่ามีความมุ่งมั่น แล้วก็มีความมุมานะในก๋านใฝ่ ในก๋านฮักคนเฒ่า คนเฒ่าได้ฟังเพลงก็ได้ฟังเนี่ย ธรรมก็ได้ฟังเนี่ยโยมนะ ถ้าเปิ้นกด เปิ้นเป๋นแม่เบสใหญ่นะ แม่ข่ายใหญ่กำแล้วแหละ ถ้าว่าตี้หั้นดังปุ๊บนี่นะ ตี้อื่นดังสักตี้อะนะ เพราะว่าตี้หั้นนี่เป๋นแม่ข่ายใหญ่เฮานะ ต้องขอขอบคุณอนุโมทนา แล้วก็ปากั๋นไปเน่อ ไปเป๋นก๋ำลังใจ๋ ไปเยี่ยมไปเยือนตังคณะสงฆ์ แล้วก็อันไปหื้อก๋ำลังใจ๋หื้อกับอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ พ่องเปิ้นจะมากั๋นนักกั๋นหลาย แป๋งตุ่นไปนะโยมเน่อ ไปตานตี้หั้นตี้เดียว พระครูเอเปิ้นจะประกาศรายจื้อตี้เดียวอะนะ ปากั๋นไปหลายๆ พ่องก็เปิ้นจะเอาตำน้ำพริกไข่ก็มี ตำน้ำพริกป๋ามไข่ก้านี่ ตำน้ำพริก ไปเอาข้าวจี่มาเปิดโฮงตานนะ ข้าวจี่ตังแต่ม่อนจอมผ่อ ตุ๊ปี้แก้วก็ตะมาดู ตุ๊ปี้แก้วธรรมดาแน่ ตุ๊ปี้แก้วหรือว่าแสงมณี เปิ้นก็จะมา ครูบาดอยเขาก็จะมานะ ชมรมน้อยหนานก็มาหมดอะ ปี้น้องเมืองฝาง แม่จงดีเขานะ ป้อน้อยบุญปันเขา ตุ๊ปี้จ๋าน้อยเขาก็จะมา นี่ว่าไปเนาะ ปากั๋นมาเน่อ แม่ปานีเขาก้านี่นะ หลายๆ ท่านเนาะ มาจุมารวมกั๋น มาแสดงพลังจาวปุทธเน่อ ใส่สูทขาวมาเห อ้าว อันนี้ก็ประกาศกั๋นไป ผู้ก็ประกาศเถิงวันเนาะนะ ขอเจิญร่วมทำบุญเป๋นเจ้าภาพปูปื้นวิหารเน่อ โดยหินแกรนิโต ตี้วัดม่อนห้วยแก้ว ท่านพระครูกัลยาณปราโมทย์ ตี้เปิ้นมาออกรายก๋านตะคืนแล้วนี่นะ หรือว่าอาจ๋ารย์สมหวัง วัดม่อนห้วยแก้ว ตารางเมตรละ 500 เน่อโยมเน่อ เปิ้นจะมีจ๋ำนวน 600 ตารางเมตรเน่อ ใผจะไปเป๋นเจ้าภาพก็ติดต่อได้ตี้ท่านพระครูกัลยาณปราโมทย์ หรือว่าป้อหลวงแดงเขาก็ดี หรือว่าจะไปติดต่อตี้ป้ออาจ๋ารย์ป้อหนานทิตย์ก็ดีนะ ตี้วัดม่อนห้วยแก้ว ออกวัดศาลาพระเจ้าแล้ว ตรงกับตี้เปิ้นจะตอดกฐินนี่ เปิ้นจะมีงานบุญใหญ่ บรรจุพระธาตุกั๋นเนาะ แล้วก็วัดพระธาตุดอยหล่อ เปิ้นก็สร้างศาลาหอฉันเน่อ 80% แล้วเน่อ พระอธิการจิตรอนาลโยนะ ป้อหลวงเขาก็ แล้วก็ศรัทธาแถมเนาะ เปิ้นก็ก่ำลังแป๋งโบประดับ แล้วก็เก็บงานละงาม ตี้วัดพระธาตุดอยหล่อเนาะ ก็ไปเป๋นเจ้าภาพกั๋นเน่อ ศรัทธาเน่อ แล้วก็ในวันตี้ 23 นะ 23 ของทุกเดือนน่ะ เปิ้นก็จะมีก๋านทำบุญอุทิศกัลปนาผล อุทิศถวายหื้อกับท่านพระครูพิพิธปุญญาภิรัตน์ หรือว่าครูบาเจ้าอินตา กตปุญโญ วัดศาลาเน่อ ตำบลน้ำแพร่ อำเภอหางดง จังหวัดเชียงใหม่ แต่ว่าปี้น้องตำบลหนองควายก็มาทำบุญนี่เนาะ มาทำบุญนี่นะ ตำบลหนองควายก็ใก้ๆ กั๋นนะกับตุ๊ลุง ตำบลน้ำแพร่นี่นะ เปิ้นว่านะ อันนั้นก็ท่านพระครูโชติสุวรรณสอน ตุ๊ลุงเฮาเปิ้นฝากประกาศมา อันวันตี้ 23 นี่ก็ได้อาราธนาอาจ๋ารย์ท่านพระครูใบฎีกา สมศักดิ์ ปิยวรรณโณ เน่อ แม่ริมเปิ้นจะมาเป๋นองค์เตสน์ แล้วก็มีสวดอภิธรรมตวย สวดพระอภิธรรมตวยเนาะ ก็จะบ่ลืมเน่อ วันตี้ 23 ของเดือน แต่เดือนนี้เปิ้นจะเริ่มละนะ เปิ้นปลดล็อกแล้วเหรอ เปิ้นก็จะมีกิ๋นมีตาน มีเริ่มก๋านทำบุญกั๋นละเน่อ ตี้วัดศาลา ตำบลน้ำแพร่ อำเภอหางดง ลูกศิษย์ของครูบาดวงดี วัดบ้านฟ้อน เป๋นเจ้าภาพเน่อ งานนี้นะ พร้อมกับหมู่เฮาเจ้าข้าตังหลาย ก็ปากั๋นไป ไปกิ๋นไปตาน ไปร่วมบุญกุศลตวยกั๋นเน่อ ตี้วัดศาลา วัดศาลานี่ญาติโยมอู้หื้อหน่อยนะว่า เปิ้นเป๋นวัดตี้ว่าจ้วยเหลือสังคมอะนะ เวลาสุมาเต๊อะเนาะ คนเฮาดับจิตวิญญาณไปแล้ว เปิ้นก็เอาศพมาไว้วัด อาจ๋ารย์พระครูโชติสุวรรณสอนนี่เปิ้นบ่เลือกจั้นวรรณะนะ แม้แต่คนต่างถิ่นต่างแดนเปิ้นละสังขารไป ล้มหายต๋ายจาก ก็เอามาบำเพ็ญกุศลตี้หั้นได้นะ แล้วก็ก๋านทำบุญก็แล้วแต่เจตนา โอ้ย ดีแต๊ ก๋านจัดงานศพในวัดน่ะ ดีหลายอย่างนะโยมเนาะ ถ้วยหวานจานจ้อนเฮาก็บ่ได้ไปยืมไก๋อะ โต๊ะตั่งม้านั่งก็จู๋หั้นเนาะ นี่ แล้วก็ก๋านพนันเล่งเหล้าเล่งยานี่มันมีเหรอ ศรัทธา มันประหยัดนะ เออ ประหยัดแต๊ๆ อันนั้น อันนี้ ต้านอาจ๋ารย์พระครูโชติสุวรรณสอนบอกว่า พุทโธ มันมีมาเมินแล้วตุ๊ลุง บ่ใจ้ว่ามีวันวา วันนี้วันวา ตำเมื่อสมัยตุ๊ลุง หลวงพ่อเป๋นพระน้อยอะ ไอ้ว่าดู สมัยครูบาอินตาแล้วเนาะ เมินมาแล้ว เปิ้นสงเคราะห์สังคม แม้แต่ว่าซำเตอก็เป๋นบ้านเปิ้นมันกีดมันคับมันแคบนี่นะ ศรัทธา เปิ้นก็เอามาไว้วัดไว้วาเนี่ยนะ เอามาไว้กับวัดกับวา โอ้ เป๋นก๋านดีแต๊ๆ ศรัทธา อันตี้วัดศาลาเนาะ วัดศาลานี่ก็วันตี้ 23 ก็เป๋นตี้ฮู้จักกั๋นดีอะ ศรัทธา ป้อครูโอนก็จังมาหลับมานอนมาจ้วยก๋านจ้วยงานเนี่ยนะ ป้อครูโอนนะ วัดบ้านเป่านะ หลายหลายท่านตี้เปิ้นได้มา ตังปี้น้องตังบ้านฮุ่งหลวงลี้ อาจ๋ารย์พระครู เปิ้นก็มากั๋นนะ เจ้าคณะจังหวัดก้ามสังฆาเนี่ย เป๋นตี้ฮู้จักกั๋นเนาะ ศรัทธาญาติโยมตังหลายก็ ครูบาหรือว่าต้านพระครูโชติสุวรรณสอนนี่ ปิ้นก็เกยขึ้นมาตี้วัดพระธาตุดอยน้อย มาทำบุญกับหลวงป้อพระครูสาธุกิจจานันท์ พ่องก็มาผ่อมาก่อยสถานีตี้ตุ๊ลุงจัด เปิ้นก็ว่าฟังตึงวันนะตุ๊ลุงเอ้ยเนาะ ฟังตุ๊ลุงเขาเนี่ย ฟังกู้ต๋นกู้องค์เนี่ยนะ ก็ต้องขอกราบขอบคุณในเมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอน มาในโอกาสตี้นี่ตวยเนาะ ตี้เปิ้นได้เมตตาได้ฟังกั๋น แล้วก็ศรัทธาญาติโยมเนาะ ปู๊นไก๋อยู่ ไก๋อยู่ ตังอันปี้น้องตังปู๊น ตังหลายน้ำท่าเนาะ ถ้ามาไก๋ ปี้น้องตังปู๊นเนาะ ป่าซางน้อย ตำบลบ้านแป้นนะ เปิ้นจะมาทำบุญเก้าวัด จะแวบเข้ามาตี้วัดพระธาตุดอยน้อย แม่ต๋อมเนาะ ผู้นำบุญนะ แม่ต๋อมเนาะ แม่ต๋อม แม่ดี แม่ดีมาเนาะ แม่ดีเนาะ โอ้ วันนั้นก่ำลังอู้กั๋นนะ แม่ดีนะ สายมันเต็ดไปเนาะ บ่ใจ้ว่าตุ๊ลุงเต็ดนะ สายมันของตุ๊ลุงนี่มันบ่ดีอะ ฉะนั้นเปิ้นอู้กั๋นเป๋นก๋านเป๋นงานน่ะ มันเต็ดไปเดือๆ แล้วก็กดหาไหนก็ได้ก็แฮ้ว เปิ้นกดมาได้ยินอยู่นะ เฮากดฮับก็บ่ได้ เอ้ย จะได้เอาไปแลไขเด้อ มันถ้าแต่ปิ้นแต่มันตกน่ะนะ วันนั้นก็ไปอันนี่ก่ะ นะ กุฏิใหม่หลวงพ่อเนาะ ไปอันปูโต๊ะนอนน่ะ เอาใส่ถุงเสื้อเนาะ แล้วมากุ้มลุงก็ลืมคิงก่ะ ปดตกมาแควะเดียวเหียหมดน้ำหายเนาะ ก็ได้ 3 ปี๋แล้วนี่เนาะ มือถือนี่ก็ 3 ปี๋แล้วนี่ ก็ขอบคุณตางแม่ต๋อมเนาะ แม่ต๋อมผู้นำบุญจากป่าซางน้อย พวกเปิ้นจะไปกั๋นหลายวัดเนาะ ทำบุญเก้าวัด จะแวบเข้ามาตี้วัดพระธาตุดอยน้อยนะ ขอบคุณล่วงหน้าเนาะ มีแล้วก็แหมเดี๋ยวนี้เนาะ ก๋านประกาศประชาสัมพันธ์ เพราะว่าแล้วกั๋นไปหมดแล้วนี่นะ ต่อไปก็ตุ๊ลุงจะเปิดสายแล้วกั๋นนั่นนะ จะเปิดสายละ ศรัทธาญาติโยมมีตี้ไหนหม่องใดแจ่งใด ตะโทรเข้ามาก็เจิญเนาะ สายไก๋เข้ามาเลย 089 955 6506 แลงบึดก็ปะกั๋นแหมเนาะ บ่าย 3 เถิง 5 โมงเนาะ แต่จะไปลืมตุ๊ลุง ขี้ลืมนะ จะไปลืมลา คืนของป้อดม เปิ้นถวาย 1 ชั่วโมง สายแรกเข้ามาละ เจริญปอน ครับ ไหว้สาตุ๊ลุง ป้อน้อยบุญปันมาแล้ว เมืองฝาง ครับผม โอ้ หลายวันบ่ได้ยินเสียงตุ๊ลุงอ้อมมา นะครับ ก็มันก็ไปต๋ามวันนะกะ วัน ครับ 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 ก็ฟังทุกเสียงตุ๊ลุงอะครับ อ่ะกะ อ่ะกะ ครับผม โอ้ กำลังใจ๋ตุ๊ลุงอยู่เนาะ บ้านเสาหินเนาะ เสาหินฝาง ครับผม เสาหินฝางครับ โอ้ ป้อน้อยมาปิดสายแหล่ ขอบคุณหลายๆ นะป้อน้อยเนาะ ครับผม ครับผม ครับ ไหว้สาครับผม เจริญปอน โอ้ วันนั้นก็ได้ปะป้อน้อยแถมแล้ว เจริญปอน นมัสการครับผม ป้อบุญศรี ป้อบุญศรี ญาณะ ปุ้นแม่อาย ครับ มาแล้ว ผมมาแล้ว ฟังอยู่นะครับ โอ้ ดีครับ อ๋อ ชัดเจนดี ชัดเจนดีครับ เจ้าบุญปัน 100.25 เจ้าบุญปัน เดี๋ยวนี้บุญศรีนี่ ครับ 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 อ๋อ รักษาสุขภาพไว้ดีนะครับ โอ้ แต่กะ ครับผม ครับผม ไหว้สาครับ โอ้ ขอบคุณป้อบุญศรีเนาะ ครับ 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 สาธุ โอ้ ปี้น้องเมืองฝางเปิ้นฟังกั๋นลูนี่ เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่ปราณี แม่ปราณีมาแล้ว มันบ่ได้โทรส่ง เสาร์แล้วกับศุกร์แล้วบ่ได้สักหน่อย ก็บ่เป๋นหยัง ก็โทรมาก็ได้นะกะ ก็ขอโทษอะก่อนกำลัง ก็เดี๋ยวก็ไอ้โควิดจะโต้ยมาละ ต้นผึ้ง ตุ๊ลุง หลวงพ่อมานิดเปิ้นจะมาแต่ว่า บ่ฮู้เนาะ อันนี้ก็ฮู้เรื่องอะ ฮู้ ฮู้กับ ก็ได้ยินมันว่าวันนั้น เอิ้นเปิ้นลอ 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 เปิ้นว่าเอาศรัทธามาแว่ให้แม่ปราณีกับหนองผักขาวเนี่ย แล้วก็มาหลวงพ่อสุจินมานั่น มันมีก็จ้วยแม่ต้อนรับ เปิ้นแม่คนเดียวเตียว แล้วตุ๊หลวงพ่อบ่ได้กิ๋นน้ำจะกำ ดีกะ แล้วก็ เพราะว่าหลวงพ่อมานิดมาแล้ว อย่าหื้อละอ่อนมาจ้วยสองคนอี้ แล้วแม่ปราณีมันเตียวบ่ได้ มันยากเนาะ แล้วมันมาแต๊ก็ดีกั๋นเนาะ แม่จะดีอันต้อนรับเปิ้นเนาะ แม่นอะ แม่ขอตุ๊ลุงมาส่งหื้อบ่ใจ้กะ โอ้ ตุ๊ลุงไปแหละ ตุ๊ลุงบ่ได้ไปแหละ ตุ๊ลุงก็บอกกับเปิ้นมาตางต่ำตางมากั๋นเนาะ อ่ะกะ ก็จะอยู่บ้านจะต้อนรับหื้อละอ่อนมาจ้วยต้อนรับเปิ้นบ่ได้ แม่ ก็เดี๋ยวเปิ้นดึง เดี๋ยวเปิ้นอู้มา ก็เดี๋ยวเปิ้นจะโทรมาบอกนะกะ เนาะ เปิ้นจะมาวันใดนะ ก็จะ เปิ้นว่าวันตี้ 12 เนี่ย เปิ้นว่าไอ้ยะ 12 เปิ้นก็จะมาตี้หั้นนะกะ ตี้วัดฝายหิน มา มา นะกะ แล้วเปลี่ยนลวดมา เนี่ยเนาะ เปิ้นว่าเนาะ อันนั้น ถ้าว่าเปิ้น เจ้า ถ้าว่าเปิ้นเอาตุ๊ลุงขี่รถมาตวย ตุ๊ลุงก็จะปุง ยิงตรงไปบ้านแม่ปานีบ่กะเนาะ เจ้า มันมีตี้นั่งแล้วครับ มื้อนี้ตาลิโยอะเนาะ เพราะมัน มานักมาหลายอะ เดี๋ยวเอาละอ่อนมาจ้วยยกน้ำ เลี้ยง นั่นนี่ เปิ้นนี่กะ เพราะว่าตุ๊ลุงไปนอนปูน 2 คืนครับ มื้อนี้ 10 11 12 13 ยินดีแม่ปานีเนอะ สาธุ เจ้า ไหว้สา สาธุ เจ้า เฮ็ดหัวใจ๋ตุ๊ลุงเด้อ เจริญปอน เจริญปอน กราบไหว้สาตุ๊ลุงเจ้า โอ้ แม่พรตั๊วนี่ บ้าน เจ้า ป่าเสาเนาะ เจ้า โอ้ วันตี้ 12 นี่ โยมใค่ได้ไปปะตุ๊ลุงอยู่เจ้า เอาซาลาเปาไปเนอะ ซาลาเปานายดำนะ จะไปฝากกั๋น เจ้า คุณโยมพิสมัยอะ ไป เจ้า ป่าเสาตำบล นายดำก็มีเจ้าตุ๊ลุง มันจะเป๋น เป๋นหยัง ว่าไปอะนะ ว่าไปอะนะ หลิ้นนะ ว่าหลิ้นไป เป๋นหยังอะนะ เจ้า เจ้า เอาของตุ๊ลุงใค่ได้จิ้มอยู่เจ้า ดีกะ เจ้า แล้วว่าบ่โต้ ซาลาเปาก้า ในขาวซาลาเปาก็ซาลาเปานายดำนะ กะกันมีนายดำมันเป๋นลำไว้บ่ได้เนาะ เจ้า อ่ะ โยมพิสมัย น้องพิสมัยเปิ้นว่า อันพี่พร อะหยังว่าฟ้านึ่งยังนี่ น้องกิ๋นได้จ้ะ ซาลาเปานะจ้ะ อ่ะ เอาไปฝากเน่อ เนี่ย เจ้า ดีกะ ดีกะ เจ้า ขอบคุณเน่อ แม่พร เป๋นก๋ำลังใจ๋ตุ๊ลุงเจ้า สาธุ สาธุเจ้า สาธุ อันนี้เปิ้นศิษย์พระบาทตากผ้าเน่อ อันนี้นะ สวดมนต์เก่งเน่อ แม่พรนี่นะ เจริญปอน นมัสการเจ้า อ้าว แม่ครูมาแล้ว แม่ครูภาษาไทย 30 ปี จากบ้านเมืองจีหลง แม่นละเจ้า ป้อครูทวี โอ้ย งมหาตุ๊ลุงอะ หายไปหลายติ๊ดแล้วเจ้า แม่ครูลาวัลย์เนาะ โอ้ วันนั้นน่ะ วัดเมืองเจียงใหม่บ่ ศรัทธานาบุญ คนหลายเนาะ คนหลาย มีความสุขดี ได้ไปฟ้อนกับเปิ้น ดีกะ โอ้ คนหลาย สบายดีเนาะ เปิ้น ต๋ามอัตภาพนะกะ เฝ้าวัด วันนี้ก็เฝ้าวัดแถมอยู่ หลวงพ่อจะไปเจียงใหม่ ไปวัดพระสิงห์ ไปสุมาคารวะท่านเจ้าคณะจังหวัด เจ้า วานี้อำเภอ วันนี้ก็ไปจังหวัด ตุ๊ลุงเฝ้าวัดเหมือนเดิม อยู่ตวยสลาด้วย ก็ขึ้นไปงานศพอะเจ้า แล้วก็อัน โอ้ ท่านพระครูอย่างท่านนงอะ เปิ้นไปอัน อ๋อ ท่านพระครูธนงชัยยาพรโน ท่านปลัดไปเตสน์ เจ้า ตี้เปิ้น เตสน์ เปิ้นเป๋นนักเตสน์ อันนี้ก็ นักเตสน์ อัน เตสน์ อัน แสงไผก็ แสงลุงใจ แสงลุงใจกับไอ้แซม ลุงใจ แซม เจ้า ได้ไปอัน นมัสการ ก็เปิ้นเจ้า ขอบคุณแม่ครูหลายๆ เน่อ ป้อครูทวีโตย เมืองจีหลง สาธุ สาธุ สาธุเจ้า อันนี้แม่ครูภาษาไทยเน่อ อ้าว สายต่อไป แม่ครูกรุณาวางสายกำเต็กลุงเอ้ย แม่ครูวางสายกำ ขอบคุณเน่อ เอาสายต่อไป เจริญปอน เจ้า เจ้า เอาแม่น้อยอะ เอาว่าไปเลย เจ้า วันนี้แม่น้อยจะมาเปลคาถาโพธิบาทนะเจ้า ตี้เฮาสวดกั๋นว่า บุรพารัตมิง พระพุทธคุณังนะเจ้า เปลอันเดียวนะเจ้าเนาะ พระพุทธคุณ พระธรรมคุณ พระสังฆคุณ ที่ปกแผ่ไปในทางทิศตะวันออก จงปกปักฮักษาข้าพเจ้า ทุกข์โศกโรคภัยจงพินาศไปด้วยอำนาจแห่งคุณรัตนตรัย ความทุกข์ทั้งปวง ความโศกทั้งปวง โรคทั้งปวง ภัยทั้งปวง เคราะห์ทั้งปวง เสนียดจัญไรทั้งปวง จงพินาศไป ทรัพย์ทั้งปวง ลาภทั้งปวง จงบังเกิดขึ้นมีแก่ข้าพเจ้า อันนี้ตี้เฮาเกยสวดบุรพารัตมิงนะเจ้า กำเปลเปิ้นเปลว่าอี้นะเจ้า แต่ถ้าเฮาเปลเฮาก็บ่ฮู้เนาะ มันเป๋นกำบาลีนะเจ้า เจ้า วันพุธนี้จะเปลวันตาน้อยนะเจ้า วันฮือนี้ ถ้าโทรแตนก็เตรียมปากกาไว้เน่อ จะบอกกำไว้ ป้อแม่กับ ครูบาอาจ๋ารย์นะเจ้า กราบห้าครั้งนะเจ้า ไหว้สาเจ้า ยินดีเน่อ โอ้ เจริญปอน ไหว้สาเจ้า มาแล้ว ตั๋วแตนปี้น้องบ้านล่องเขือกวาว แม่เย็น แม่เย็น ปิ่นตาอุ่น ก้านเอาต๋อนเจ๊าเนาะ เอาก้านเอาต๋อนได้เหรอ ฟังชัดเจนดีเนาะ เจ้า เจ้า ไหว้สาเจ้า ตั๋วแตนล่องเขือ ฝนตกเหรอแม่เย็น โอ้ ตกแต่เสียงว่าสองหาเกิน ดีก่ะ โอ้ ต๋อนนี้ก็ตก มันก็ต๋อนสวดมนต์นะ แล้วมันตก มันบ่มึนเนี่ยก็เสียดาย บ่ตกบ่มึน บะ บะแต่อะ บ่โทษนักแต่อะ ตกก็อุ่นละ ยินดีละเนาะ ขอบคุณหลวงเย็นเน่อ หลวงเย็นปิ่นตาอุ่น โอ้ ใจดีแล้ว ไหว้สาเจ้า ได้สวดมนต์ด้วยกั๋นอยู่เนาะ อ้าว เจริญปอน แม่จันเพ็ญ แม่จันเพ็ญ คำโพธา ต้าข้ามแม่เฮียมาแล้ว เจ้า ตุ๊ลุงจะมาตี้น้องวันตี้ 12 ก็เปิ้นจะส่งตุ๊ลุง ตุ๊ลุงเป๋นลูกกุงน่ะเนาะ เปิ้นส่งไปก็ไป แต่เป๋นนอนอ่ะ เป๋นนอนวันตี้ 11 อ่ะ 11 ก็นอน 12 ก็นอน 13 ก็นอน นอนหาเลย ตุ๊ลุง ตุ๊ลุงกิ๋นอันกาแฟก่อ อันตุ๊ปี้เอ พระครูเอ แต่เปิ้น ตุ๊ลุงก็จะไปออกรายก๋านบอกอ่ะ อ๋อ เจ้า เจอกั๋นตี้สองเนาะ ปะกั๋นปวดกั๋นเนาะ เจ้า สาธุ ขอบคุณเน่อ สาธุ แม่จันเพ็ญ คำโพธา เปิ้นอยู่ต้าข้ามเน่อ ไหว้สาตุ๊ลุง มาแล้วอุบาสก อันนี้ก็ป้อบุญตันป่าไร่ ก้านอ้อมเจ้าแล้วเนาะ ม่วนนะ ฟังเปิ้นก็ม่วนนะลูก แม่นน่ะ แม่นน่ะ กดเอง กดมาสายแรกก็ได้ประโยชน์ เข้าไปเหมือนกั๋นนะคุณนะ ไปก่ะ ไปก่ะ ไปเป๋นหยัง ไปก่ะ บ่ใจ้ บ่เป๋นหยัง จะจวนจมูก ไปก็เป๋นหยังล่ะ ตู้ตะเล้งนะ ก็อยากกิ๋นหยังดักว่าหั้น บ่ได้อู้กั๋นดี แต่ว่าไปบ้านศพก็อู้กั๋น อ๋อ ก็โจนกั๋นก่ะ ไปเป๋นหยังก่อ เอารถแดง รถเหลือง รถปิกอัพ รถหยังไปก็ได้นะ เปิ้นเอาไปจอดไว้ตี้ลานน่ะ ลานตี้จัดตี้เปิ้นนั่นตักบาตรเทโว แล้วก็เฮาก็ขี่รถขึ้นไปต๋ามก้ามรถเปิ้นสูงเนาะ แบบงานประเพณีแปดปิ๊งเนี่ย วัดพระธาตุดอยน้อยหั้นก่ะ ก็มาจอดบุญเนี่ยหมด มันตี้มันกีด ศรัทธาเอ๋ย หมู่ขึ้นหมู่ลงหั้นก่ะ บอกเปิ้นก่อนเนาะ โอ้โห ป้อก๊าแม่ขายก็โทรมาถามตุ๊ลุง วัดฝายหินมันมีตังใด ก็ตุ๊ลุงก็บ่เกยไปสักกำเตื้อนา ไอ้เนาะ ไม่ อัน มันเป๋นเทศน์ในเจียงใหม่เดียวกั๋นเนาะ โอ้ ก็ลำเจียงใหม่นะ กังห้องตองเวียงหั้นก่ะ กังห้องตองเวียงหั้นก่ะ ก็ลืมไปละ ตุ๊ แต่ก่อนเฮาไปสมัยนั้นมันยัง อ๋อ เคยไปเหมือนกั๋นนะ แล้ววัน เป๋นหยัง ก็ไปฟื้นฟูก่ะ วันนั้นไปฟื้นฟูก่ะ โอ้ เป๋นวัดตัดตี้นี่แล้ว เอ๊ะก่ะ อันนั้นเฮาไปอยู่ฮูคิงกั๋นนะ เฮาอยู่ฮูคิงกั๋นนะ โอ้ คนจะหนักจะหลายเนี่ย ตอมตื้อแล้วบ่ได้ปูนเดียวอะ เอาไปเมืองนานเนี่ย 10 ปูนก่ะลูก อันนี้ปูนเดียวอะนะ ไปตอมไปฮอม ไปเป๋นก๋ำลังใจ๋อาจ๋ารย์พระครู เปิ้นก็ดีแต๊ดีว่า รายก๋านตุ๊ลุงเปิ้นก็ขางเพลงใส่เจ้า โอนก็มาแล้วไปเนาะ โอ้ ก็หาเมื่อก่ะ มาหมดอะก่ะ ครูโอนเขาน่ะ หนานเจ็ดสีเขา หนานคำ มาหมดอ่ะ สายบุญเฮาตึงหมดอะ เป๋นรวมกลุ่มกั๋นเนาะ เป๋นหนึ่งเดียวอะ จ้วยกั๋นเนาะ แสดงพลังเจ้าปุทธ ยินดีป้อบุญตันเน่อ ปะกั๋นเน่อ ครับ สาธุ โอ้ ตุ๊ลุงได้บอกเบอร์กำเตื้อ 089 955 6506 นะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลาพรเน่อ แม่สุแก้ว เจ้า ฟังตุ๊ลุงได้มาแต่เจ๊าแล้วนะเจ้า ติดต๋ามตลอดนะเจ้า ดีก่ะ เจ้า สีเตี้ย กราบไหว้สาเน่อ เปิ้นฟังกั๋นนักกั๋นหลาย แม่สุแก้วก็เป๋นตั๋วแทนเนาะ ตั๋วแทน เจ้า เป๋นตั๋วแทนนะเจ้าเน่อ อ๋อ จ้าละ ขอบคุณเน่อ เจ้า กราบไหว้สา สาธุ ติดต๋ามตุ๊ลุงตลอดนะเจ้า เจริญปอน เจ้า กราบไหว้สา แม่สุแก้ว ศิลาพร บ้านโฮ่งเน่อนี่นะ เขตติดต่อ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่แดงกะ เจ้า แม่แดงตะล่อม ดอกตะล่อม รัตนา เจ้า จ้า ฟังเจ๊าแล้วเนาะ ฟังตลอดเน่อ เจ้า ฟังแต่เจ๊าแล้ว เดี๋ยวก็จะไปก๋านแล้ว เออ วันนี้เปิ้นไปก๋านเนาะ เจ้า ฝนตกหลายเหรอ โอ้ ตะคืนฝนตกหนักเน่อ เออ แต่ประเดี๋ยวนี้หยุด น่าจุ่มเย็นดีเนาะ มันเปิงกับเข้าพรรษานะ ฝนตกเนี่ย เจ้า ดีแล้วมันแล้ง 2-3 วันก่อน ฮ้อนเนาะ โอ้ น่ากะ แต่ตอนนี้ตกก็ปอดีอยู่ มันก็จุ่มอยู่ ขอบคุณแม่แดงนักๆ เน่อ สาธุ ไหว้สาเจ้า เจ้า เปิ้นว่าลักบ้านนอก ตอสะกอกในเวงก็หังเปิ้นนั่นเจ้านะ เจริญปอน ครับ ไหว้สาธุลุง มาแล้ว มาแล้ว แม่มอนน้อย โรงพยาบาลล้านนา แม่บุญพิน วันนี้ลูกขวายเนาะ มันตันไหว้พระเจ้าตุ๊ลุง เออ ไปปิ้นหยังก่อน ปิ้นหยัง ผู้ก็ไหว้ ผู้ก็ไหว้ เออ ตุ๊ลุง อัน ถ้าอยากกิ๋นหยังก็ดักๆ ไว้ค่ะ อัน มีอันใดกิ๋นอันนั้นหรอก เออ อะกะ โอ้ มีอันใดก็กิ๋นอันนั้น มีน้ำพริกกิ๋นน้ำพริกหรอก อันนั้น โภชเนมัตตัญญุตา มีอันใดก็ จะได้ไปนอนเฝ้าเสาอย่า เออ จะได้ไป อาจ๋ารย์เปิ้นจะไปส่งบ่ายวันตี้ 11 ใช่ค่ะ เหมือนกับมัน เหมือนกับปี๋แล้วอะกะ ไปนอนแม่อาย วัดแม่อายโลงอะกะ อ๋อ เจ้า วัดสายหินมันอยู่ใก้ๆ วัดสวนดอกเลยอะ นั่นน่ะ เออ น่ะ ตุ๊ลุง เออ สวนดอกนี่เกยไปกะ เกยไหว้พระเจ้าเก่าตื้อ เออ พระเจ้าเก่าตื้อ อ๋อ เกยไปกะ ไปกับหลวงพ่อ เจ้า เขา จะได้ไปปะกั๋นกับนี่ เออ เนาะ ไปปะกั๋นน่ะเนาะ แม่บุญพินเนาะ เออ ตี้เสาเหรอ อาจ๋ารย์เนาะ เออ เนาะ ตุ๊ลุงเนาะ แม่นน่ะ แม่นน่ะ ตี้เสาเป๋นหลักตลอด เออ นั่นกะ เจ้า ปุถุเสาแห่งปัญญาดู กั๋นมีเสาเฮาบ่ได้ยิน เจ้า เนาะ บ่ได้เป๋นเสาหลักกั๋นกู้คนนั่นน่ะ แต่กำจะได้อาจ๋ารย์พระครูเปิ้นเบ่นเบ้มาในสักโต ตังสายใต้ได้ยินพ่องกะเนาะ เป๋นก๋ำลังใจ๋ ตุ๊ลุง สาธุเน่อ สาธุแม่บุญพิน แม่บุญพิน โรงพยาบาลล้านนาเนาะ เจริญปอน ไหว้สาครับตุ๊ลุง โอ้ มาแล้วไอ้โควิด มาแล้ว ครับ โอ้ ม่วนอกม่วนใจ๋ครับ ฝนตก 2-3 วัน โอ้ ตุ๊ลุงเอ้ย มาโผดลำไยเนาะ ครับ ก็ใส่น้ำวันนั้นพอดีนะ ก็แล้ว มันตันแล้วฝนตกมาโผดวัดนี่ครับ แล้ว โอ้ ดีครับ คืนยังหนักกว่าเจ้า โอ้ หอ ตอนนี้มีหอ ก็คืนน่ะ ฮะ โอ้ ก็คือฟังนั้น อาจ๋ารย์ครูเขา แต่คืนนี้ พอบอกฮู้เรื่องฮู้ราว ฝนมันตกเสียง โอ้ ช่วงนั้นน่ะเด้ ช่วงเปิ้นออกรายก๋านเนาะ ครับ ช่วงนั้นพอดีอะครับ ตุ๊ลุงก็หลับไป อันฟังไปหลับสะดุ้งตื่น เพราะว่าเปิ้นเปิดสายจบพอดี เปิ้นโทนสายพอดี โอ้ มันจะมาหลับดีลำเลย ตอนฟังเนี่ยมันยังขี้หลับ เออ เนี่ย แม่นเนาะ แม่นเนาะ เอ๊ะ มันทำให้เราเคลิ้มนะ เรานอนฟังมัน เออ มันแน่นครับ ยายกันหรือว่าทำมรดกธรรม มันเป๋นเหมือน เพราะว่ายาทิพย์ยากล่อมประสาททำให้นี่เจ๋งเนาะตุ๊ลุงเนาะ เออ เออ อย่างว่าอันเป๋นธรรม ก๋ำลังใจ๋ตุ๊ลุงนะครับ โอ้ ขอบคุณเน่อ ไอ้โควิดเน่อ สาธุ สาธุ ไอ้โควิดเน่อ ดอยหลังถ้ำนะ น้องบิวหายแซบ เจริญปอน นมัสการครับท่าน เอามาแล้ว ท่านอาจ๋ารย์นิพนธ์ ครับผม วันนี้ก็ฟังทุกวันแล้วครับ แต่ว่าจะขอโทรในวันอังคาร ไอ้วันพุธก็พอแล้ว เอ้ย วัน โทรทุกวันก็ได้ ไม่เป็นไร เพราะว่ามันจะเสียเวลาของคุณโยมทั้งหลายนะโยมเนาะ อ๋อ ท่านอาจารย์ ครับ วันนี้ก็ วันนี้ มีกลอน มีกลอน มีกลอนสักบทนะครับ เอาเลยครับ เชิญเลย เชิญเลย เดี๋ยวก่อนนะครับ ครับ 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 ไม่เป็นไร เอาสักสองบทพอนะครับเนาะ ครับผม ทิพย์มาลา อีกอาหารอันเลอรส ตถาคตมิได้ตรัสว่ายิ่งใหญ่ การบูชาที่ยอดยิ่งกว่าสิ่งใด ปฏิบัติได้ดังพระองค์ทรงแสดง ปฏิบัติบูชาล้ำค่าเลิศ แสนประเสริฐธรรมโอภาสประกาศแสง ได้สาวกดับกิเลสเหตุร้อนแรง ให้รู้แจ้งแสงปัญญารู้เท่าธรรม แค่นี้พอนะครับ โอ้โห กราบขอบคุณมากเลยครับ อาจารย์หลวงพี่ครับ ฝากบอกคุณโยมแสงดอยสะเก็ดที่เก็บอะไร สมาชิก มรณะอะไรเนี่ย อาจ๋ารย์ประกาศไปเลยครับ ครับผม ก็บอกว่า อยากเห็นหน้า ว่างั้น เดี๋ยวนี้คงจะเจอเห็นหน้าแล้ว วันนั้นเห็นถามอยู่ตี้บนวัดอะ ก็ไม่ได้บอก ครับ แต่แกบอกว่าองค์ไหน แต่แกมาถามตรงๆ เลยนะ อ๋อ ผมก็เลยบอก อ๋อ คอยฟังไปเรื่อยๆ เดี๋ยวก็คงจะรู้จักเองแหละ นะครับ เพราะว่าภาษากำเมือง ภาษายอง ภาษาลิกก็ฟังออก แต่พูดไม่ค่อยออก ไม่ค่อยชัดเท่าไหร่ ครับ อ้าว กราบนมัสการ ครับ ไหว้สาครับ นมัสการครับ ครับ นมัสการครับ อาจ๋ารย์นิพนธ์จากวัดพระธาตุดอยสะเก็ดให้กลอนมา กลอน กลอน ขอบคุณมากครับ เจริญปอน ฮัลโหล โอ้ เดี๋ยวเข้ามาใหม่ เข้ามาใหม่ ตะกี้หันสายหลวงพ่อมานิด เดี๋ยวเข้ามาใหม่ เจริญปอน นมัสการเจ้า อันนี้ยายพรนะ เจ้า โอ้ ยายพรมาแล้ว ร้องวัวแดง ก็ฟังแต่เจ้าเลยบัดนี้ นี่ก็บ่ดี ดีกะ ร้องวัวแดง สันกำแพง เจียงใหม่ ฟังเจ้าแล้วเนาะ ฟังเมื่อเดี๋ยวเจ้าจะถาม ฝนตกหนักก่อ ยายพร ตกหนักอะ ดีกะ ตก ฝนตกนี่จุ่มเย็นดีนะ มันเปิงเข้าพรรษาดี มันก็แบบฝนตกฟ้าฮ้องฟ้าผ่าเนี่ยโหนี่ ลมแรง ถ้าฝนตกก็ไปเปิดมือถือเนอะ ปิดไว้ก่อน มันเป๋นคลื่นนะ มันเป๋นแม่เหล็กอะ เนาะ ฟังแล้วก็โทรมานี่ก็ได้ใจ๋แล้ว ได้ดีแล้วเนาะ แม่เนาะ ขอบคุณเนอะ แม่พรเนอะ แล้วบึดจะ บึด เมื่อแลงบึดก็ฟังนั่นเนอะ บึดเมื่อแลงบ่าย 3 โมงนะ บึดโทรมาแถมเนอะ เจ้า สาธุ สาธุ ยายพรร้องวัวแดงสันกำแพงเจียงใหม่ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันนี้น้องหยัง น้องหยัง น้องใบเตย ร้องขอฝาก โอ้ น้องใบเตยมาแล้ว เอาสัพพีสักกำเหรอ สัพพีติโย วินัสสันตุ สัพพะโรโค วินัสสันตุ มาเต ภวัตวันตาราโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ โต้ เก่งแต๊ๆ เก่งแต๊ๆ น้องใบเตยเนาะ วันนี้ไปโฮงเฮียนเหรอ วันนี้ไปโฮงเฮียนเนาะ ปันใหญ่ปันสูงนั่นล่ะเนอะ อนาคตรุ่งโรจน์แจ่มใส อยู่ดีมีสุขเด้อ น้องใบเตย ดังกอยไปเนี่ย น้องใบเตยจากร่องเคอกวาวเนอะ นี่นะ ถ้าเดินไปก็อยู่ผาลาดว่ะ รีบ ไหว้สาครับผม ครับ กราบนมัสการท่านอาจารย์ ครับ ครับ ตะกี้ได้ยินเสียงแม่ปราณีอยู่เนอะ ลองว่ามาเหรอ แม่ปราณีนี่จะหาวันพิเศษไปหา จะบอกล่วงหน้าแม่ปราณี แม่ปราณีเกียมปากกาไว้กำ ตุ๊ลุงก็เกียมไปกำ จะบอกเบอร์โทรศัพท์เพื่อแม่ปราณี อ๋อ ครับ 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 วันนี้ถ้า 8 โมงป๋ายสักหน้อย แม่ปราณีจิ้มมา ตุ๊ลุงอีกจิ้ม บอกแม่ปราณี อู้แม่ปราณีเนอะ ตุ๊ลุงจด แม่ปราณีกำ เบอร์ แม่ปราณีก็จดเนอะ 092 ได้แล้วเนาะ เอาเลย ว่าไปเลย 186 3221 อันนี้ 0921863221 ตอนนี้ถ้าตอนเจ๊านี่ถ้าทำวัตรสวดมนต์แล้วมันนั่งสมาธิเกินชั่วโมงนี่มัน 6 โมงแล้วอาจารย์ แล้วเอาจะต้องเอาบิณฑบาต มาถึงวัด 7 โมงกว่า ใกล้ๆ จะ 8 โมง ครับ ถ้าแม่ปราณีจดทันเบอร์ของตุ๊ลุงนี่จิ้มมา แล้วตุ๊ลุงนี่จิ้มตอบว่าจะไปวันใด จะเอารถตู้ไปหาแม่ปราณี เอาคนพื้นที่ละปูนเป็นคนขับ ฮู้ตี้ หมด โอ้ คนละปูนฮู้ตี้ก็ตุ่นผึ้งอะ หลังวัดอะเนาะ เคยไปหันแล้ว ญาติอยู่ตี้อันหนองผาขาวนี่เหมือนไร ก็เท่า ก็เหลือแผนที่ประเทศไทยกันนะ ฮู้ตี้ว่าคนขับรถอะเนาะ ครับ รถได้รถไปอันคารวะหลวงพ่อเอาอะ หลวงพ่อสาธุกิจนานะ อ๋อ ดีกะ ดีกะ เลาะตั้งแต่วัดอันปากตางเจริญ วัดพระธาตุดอยน้อย เกี่ยวมาวัดพระครูสุเวศ ม่อนฤๅษี แล้วก็เข้าไปพนัน ไปอันตี้อันวัดหนองเหียงพระครู อันวัดหนองเหียงเนาะ ครับ ครับ อย่าออกเกี่ยวมาตางดอนหลวง เลยปิ๊กเกี่ยวมาตางแม่ใหม่ มาพดมาบ้านแม่น้อยด้วยก้า กาดนัดบ้านดอน บ้านแม่น้อยเฮาก็ไปสดมาอันตี้อันบ้านแม่ปราณี แล้วไปไหว้อันท่านพระครูสถิตเนาะ วัด ผ้าขาว เอาผ้าขาวเนาะ อันนี้ก็เกี่ยวออกมาว่าได้เลข 0 ตั๋วนะตุ๊ลุง ครับ ได้เลข 0 ตั๋วเป๋นนะ หมู่เดียว อ้าว วันตี้ 12 ปะกั๋นเน่อ ห้ากั๋นโลด เน่อ ครับ สาธุ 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 หลวงพ่อมานิต ถาวโร เจริญปอน ไหว้สาครับ น้องเบี้ยวมาแล้ว นักร้องน้องเบี้ยว ครับ วันนี้ฟังตุ๊ลุงอยู่นะครับ อ๋อ ดีก่ะ วันนี้เดี๋ยวเบิร์ตก็ฟังกั๋นแหมต๋อนเย็นเนาะ เออ เมื่อแลงเบิร์ตก็โทรมาแถมนะ หลวงพ่อมานิตก็โทรมานะ จ้วยกั๋นจัดรายก๋านนะ แลงเบิร์ตนะ จะเตสน์ธรรมเน่อ คาถา เตสน์ธรรม เทวคาถา คิดถึงคุณของเทวดา นี่ ครับ อันนี้ฝนตกก่อ บ่ตก บ่ตก บ่าเดี่ยวนี้มีฝน ครับ บ่าเดี่ยวตุ๊ลุงหื้อไปแก่เห็ดถอบนะ เออ วันนี้จะสานะ สามเขือผอย อ๋อ สามเขือผอย ครับ นี่ก๋ำลังใจ๋ตุ๊ลุง แล้วก็ตำแกว้ง นี่ก๋ำลังใจ๋ตุ๊ลุง ขอบคุณเน่อ น้องเบลเน่อ สาธุ สาธุ น้องเบลนักร้อง เปิ้นฮ้องเพลงมนต์นะ ยามเมยอยู่ สุมาเด้อ เจริญปอน ครับ ไหว้สา มาแล้ว ป้อบุญมี ป้อบุญมี ครับ รัตนคำแปง ถ้าเดินมาเท่าไหร่อยู่ ฝนตกหลายเหรอ ป้อบุญมี หลายก่ะ โอ้ ตำขั้วแข้งมาเลย เออ มอกอะ มันของกิ๋นมันเก่านะ มันเด้อเฮา โอ้ เอาหมกไว้จะเรื่อยนะ หน่อยนะ ร่มเลย เออ ขั้ว โห หน่อย ชอบกิ๋นยาแล้ว ตุ๊ลุงชอบกิ๋นเมืองๆ เนี่ย เอา ฟ้าฮ้องลงรอวันละว่าบ่ตกอะ เออ อันตกอะ ตกยามมื้อสวดมนต์นั่นปอดีอะ พอน้อยเขาดีก่ะ เขามีจ่องมาตวยนี่ เฮาลืมคิงไปก่ะ ฝนตกเป๊ะหมดอะ แต่ต๋อนนั้นมันจบแล้วก็ฝนตกหาใหญ่มากอะ ครับ ฝนตกแล้วแต่ ขอบคุณเน่อ ป้อบุญมีเน่อ สาธุ พี่น้องเมืองฝางเนี่ย ดักวิทย์นะหมอ เปิ้นโทรมาพร้อมกั๋น ปี้ตุ๊ปี้จ๋าน้อย เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ อันนี้ตางใดจ๊ะ แม่ แม่ศรีนะเจ้า เออ แม่ศรีอะ เจ้า ตุ๊ลุง ฮะ แม่ศรีอยู่บ้านใดก่อ อยู่ต้นเผิ้งสารภี เออ เจ้า แต่แม่ศรีต้นเผิ้งแต่ก่ะ สารภี วันตี้จะไปบ่ตุ๊ลุง ไปไหน จะไปทำบุญนะก่ะ จะลวดข้าวไปหาว่าตุ๊ลุงอะ วันตี้หยัง วันตี้ละเจ้า อ๋อ ดีก่ะ ดีก่ะ วันตี้นะ เจ้า โอ้ ขอบคุณแม่ศรีเน่อ ต้นเผิ้งเนาะ เจ้า จะปาเปิ้นไปหาหมอ โอ้ ดีแล้ว ดีแล้ว โอ้ นะก่ะ แม่ศรี เจ้า ต้นเผิ้งสารภีนะ ศรีทนได้ เจริญปอน นมัสการเจ้า เออ อันนี้ตางใดจ๊ะฮะ เมืองฝางเจ้า แน่ เมืองฝางก็แม่ยองแต๊ ฝางมาแล้วเจ้า บ้านหยัง บ้านหยัง แม่หยัง แม่หยังเนี่ย บ้านม่อนปิ่นเจ้า บ้านม่อนปิ่น แม่ฟองคำเจ้า แม่ฟองคำ ทิวงศ์คำ เออ บ่ใจ้ เจ้า แม่ฟองคำ แม่ฟองคำ ม่อนปิ่นเนาะ ม่อนปิ่นเจ้า แม่ฟังตึงวันเลย โทรตัน โทรมาพร้อมกั๋น โอ้ ดีแล้ว ดีแล้ว เจ้า ม่อนปิ่น ม่อนปิ่นนี่ฝางกะ เมืองฝางเจ้า เมืองฝาง เมืองฝางเนาะ บ่ใจ้แม่อายเนาะ ตำบลม่อนปิ่นเจ้า บ่ใจ้เจ้า ดี มาตังโป่งน้ำฮ้อนตี้เน่อ เออ ดีก่ะ เจ้า โอ้ เจ้า เมื่อก่อนนี่เป๋นคนตี้ไหนเนี่ย แต่ก่อนเป๋นคนตางบ้านหวายเจ้า โอ้ ปี้น้องบ้านหวายแล้วนี่ หวาย โอ้โห เจ้า เจ้า บ้านแม่อำพันธ์ครับว่า แม่ศรี อ๋อ เจ้า ฉลองสงครามเขาอะ เจ้า นั่นน่ะ อยู่ตางปู๊น เออ นั่นกะ แต่ป้อแม่เปิ้นย้ายมาอะ เปิ้นย้ายไปเมินแล้วเนาะ ย้ายไป เจ้า แต่ เปิ้นย้ายมาแล้ว อ๋อ แต่อยู่ได้หลายปี๋ละ ดีแล้ว ดีแล้ว ฟังตุ๊ลุงอู้เปิ้นโม่นนี่ ตุ๊ลุงจางอู้ อู้ยองนั่นกะเนาะ เฮาเป๋นละกำยองเขาเน่อ เออ โม่นใจ๋ดี เออ นั่นกะ ฟังตุ๊ลุงเนี่ยใจ๋ดีโม่นนี่ เออ แม่ฟองคำฟังยองฮู้เรื่อง เออ เออ ก็ยองเหมือนกั๋นแหละเนาะ โอ้ย ฟังยอง ฟังยองน่ะ ฟังยองฮู้เรื่อง ว่าเป๋นกำลิ้นมาได้ ตุ๊ลุงจะว่า อันกี้คำลำๆ นะแม่เน่อ มันมัมๆ นี่คือเถิงแม่เฮา เออ เออ แต่กะ แต่ก่อนนี่อันนี้ คือเถิงป้อแม่เฮาแต่ก่อนเปิ้นว่าอัน เนี่ย เนี่ย มันย้อนยุคนะ มัม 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 เลย อ้าปาก อ้าปาก โอ้ เจ้า เออ นั่นน่ะ อ้าปาก อ้าปาก กี้ข้าวลำๆ มัม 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 มันถึงอั้นแต่น่ะ ตุ๊ลุงอู้หยังก็ม่วนหมดอะ โอ้ อู้หยัง ดีอะ แลงเปิ้นก็มาอยู่เน่อ สาธุ โอ้ เจ้า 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 บ่าย 3 โมงก็มาปะกั๋นแถม แม่ฟองคำ ม่อนปิ่นฝางปู๊นเน่อนี่นะ ภูมิลำเนาเดิมก็อยู่บ้านหวายอะ เจริญปอน เจ้า ตุ๊ลุง มาแล้วแม่เสี่ยวแสนพรหม ฝนตก แม่สุทัศน์ โอ้ หลับม่วนหลับงันเนาะ โอ้ แต่ก็หลับม่วนหลับงัน ตุ๊ลุงนี่ ปุโต เปิ้นเปิดสายแล้วปุ๊บ แต่จะตื่นมาวะ ฟังกี้แหละในพิธีมนต์ สะดุ้งตื่นเนี่ย ได้ยินเปิ้นอู้แล้ว เปิ้นโทรศัพท์ได้ยินนะ ตี้พระครูเขานะ เปิ้นโทนสายแต่ฮู้อะ วันนี้ไปตางใด วันนี้ โอ้ จะไปตางใดแฮะ หลายตี้ เออ ดีกะ ไปตานเตนกะ เป๋น อสม. เนาะ โอ้ แต่กั๋นเนาะ เปิ้นเป๋น อสม. เหมือนกับอันหลังกาดแม่สาว แม่จันสมก็กะ ติดปะกั๋นเนาะตุ๊ลุง เออ ไป เออ ไปปะกั๋นเนาะ สาธุเนาะ โอ้ ยินดีเน่อ แม่สุทัศน์ ดีมูลแสนพรหม ขอเป๋นสายสุดท้ายอะ ก็หากำเนี่ยเนาะ เจริญปอน เจ้า ไหว้สาเจ้า เออ อยู่ตางใดแม่ แม่ โซเฟีย โซเฟียเจ้า อ๋อ แม่บุญปันกั๋นเนี่ย แม่บุญปันนี่เสียงจะเบาหน่อย แม่บุญปันฟังเจ้าแล้วบ่ เจ้า ฟังแต่เจ้าแล้วเจ้า เออ ไหว้พระโตแล้วเจ้า โอ้ ดีกะ เออ แลงเปิ้นก็ฟังทำเน่อ ทำไปไหนนะ เจ้า จ้วยกั๋นจัดรายก๋านนะ เปิดสายหนักๆ อย่างเงี้ยเนาะ ขอบคุณเน่อ โมนดี สาธุ สาธุเน่อแม่เน่อ โอ้ แม่บุญปันนี่เป๋นลูกหล้าโคฮอมมาปิดต้ายเนาะ ตุ๊ลุงจ๋ำเป๋นต้องขออย่ายุติก๋านฮับสายก่อนเน่อ จะโทนสายก่อน สายตี้หนึ่ง ป้อน้อยบุญปันจากเสาหินเมืองฝางเน่อ สายตี้สองก็ป้อบุญศรีญาณะจากแม่อาย สายตี้สามก็แม่ปราณีสุทธินันท์ ตุ่นผึ่งหนองหล่องเน่อ แม่ก็ถ้าฟังเน่อ บุตรก็โทรไปหาตุ๊ลุงเน่อ ตุ๊ลุงมานิต สายตี้สี่ก็แม่พร บ้านป่าเส้าอุโมงค์ จะเอาซาลาเปาไปปิ้นโฮง ไปหื้อคุณโยมพิสมัยตวยอีหลอ แม่ครูลาวัลย์ สายตี้ห้าเน่อ แม่ครูลาวัลย์ ป้อครูบุญ ป้อครูทวีจากเมืองจีโหลงเน่อ เปิ้นก็ฟังตลอด สายตี้หกก็แม่น้อยกาดนัดเน่อ บ้านดอนหลงนะ สายตี้เจ็ดก็แม่เย็น ปินตาอุ่น ตั๋วแทนปี้น้องล่องเขือขวาว สายตี้แปดก็แม่จันเพ็ญ คำโพธา ตลาดแม่เฮียนะ ต้าข้าม สายตี้เก้า ป้อบุญตัน ป่าไร่ จากวัด จากบ้านสามยอดเน่อ แล้วก็สายตี้ 10 ก็แม่สุแก้ว ศรีลาภรณ์ สลีเต สายตี้ 11 ก็แม่รัตนา แม่แดง ดอกตาล่อม ป่าคอยใต้ สายตี้ 12 ก็แม่บุญพิน โรงพยาบาลลานนา สายตี้ 13 อ้ายโควิด ดอยหลังถ้ำ สายตี้ 14 ตุ๊ปี้นิพนธ์ อาจารย์นิพนธ์จากวัดพระธาตุดอยสะเก็ด เปิ้นมีกลอนมาฝากตวย สายตี้ 15 ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ สายตี้ 16 ลูกหลานเน่อ นี่นะ น้องใบเตย ตวย บ้านล่องเขือขวาวเน่อ เปิ้นก็มาปันปอนสปีเนาะ ปันใหญ่ปันสูงนั่นแหละเน่อ อนาคตรุ่งโรจน์แจ่มใส สายตี้ 17 ก็หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญ นี่ก็อันเปิ้นก็มาออก มาเอ่ยไปตังแม่ปานีตวยเน่อ แม่ปานีบึกก็โทรไปหาเปิ้น สายตี้ 18 น้องเบี้ยวนักร้องนะฮะ แล้วก็สายตี้ 19 ป้อบุญมีเมืองก๋าง สายตี้ 40 สายตี้ 20 ก็แม่ศรีต้นผึ้งสารภี วันติดก็ปะกั๋น สายตี้ 21 ก็แม่ฟองคำ ม่อนปิ่นฝางเน่อ ปี้น้องยองเหมือนกั๋นนะ ภูมิลำเนาเดิมเปิ้นก็อยู่ตี้อันบ้านล่อง บ้านอัน บ้านหวายเนาะ สายตี้ 22 ก็แม่สุทัศน์ ดีมูล จากแสนพรหมทุ่งปี๊ แม่หว่าง สายสุดท้าย สายตี้ 23 แม่บุญปั๋น สบเตี๊ยะ มี 23 สายด้วยกั๋นเน่อ ขอบคุณกู้เสียงกู้สายเน่อโยมเน่อ วันนี้ก็นำรายก๋านจากลาศรัทธาไปก่อนเน่อ แถมบึดเมื่อแลง ถ้าไปตางใดก็ฟังกั๋นแถมเน่อ บึดก็จะเอาธรรมมาเตสน์ นึกถึงเตวดา คิดถึงคุณของเตวดา เทวคาถา ปิณฑะเมืองสาธโวเน่อ แล้ววันพูกเจ๊าก็มาปะกั๋นแถม พูกเจ๊าก็จะเสาะสรรหาค้นคว้า เอาหยังมาอู้มาเอ่ยกั๋นอย่างเอี้ยเนาะ ศรัทธา คุณตี้เปิ้นลูกเจ้ามีหลายเน่อ ศรัทธา ขอบคุณตี้เปิ้นโทรมา แล้วก็สายตี้เปิ้นโทรมาแตน พูกโทรมาแถมเนาะ ความพยายามอยู่ที่ไหน ความสำเร็จอยู่ที่นั่น ตุ๊ลุงต้องนำรายก๋านจากลาศรัทธาไปก่อน ไปนึ่งข้าวก่อน ขอความสุขความเจริญจงบังเกิดแด่ศรัทธาญาติโยมตังหลายทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง